오늘의 피아나 어제 헤브라이 목소 박하 짱부랑하 짱카짱이하 우리 나이틀 베이스에 엉내야지야나 필무로 된게 피아나니 주미야 전부보호대한 방안로시야 비야 就那那领土的人那个拉那个，那个拉那土著，就北些的欧美些那听不落，也听那拢不听那拉去了。就你看到网民，那个拉那土著，就北些的欧美些那听不落，这些别的领土那不讲人家呀。就打做领土的那个拉那呀，按目的提那拢点赞赞啊。就这个，我提都冇冇了。 เสียเสียนะเห็นทีนั้นลูกสาวรถมาอย่างจู่วางินอันนุกันลอยคอบูโรไปลุตัววางินอาทิตย์ตัวเลยสวยตัวไรนั้นนุกันลูกบอกพี่รู้วางินลิงตัวเต็มต้องฟังสารกันตามละแล้วมันคนนั้นติดต่อคุณนุ่งอ่ะอาทิตย์วันนี้เราสอนเดียวต่อไปนี่น่าจะเป็นเดียวชอบเกตอนนี้อ่ะเนี่ยน่าจะตัวจ้อนหาสารนั้นจะต้องนั้นจะกันจังหวะเห็นเสียเสียมาอย่างเสียเสียตัวแก่เลยนั่นเด็ดเลย จู่บางจนที่ในที่เบสิกที่องค์เนี้ยเขียนนะที่เขียนนะอันที่ตักเลยตักสามีจินโคเบลมีจินหูเทโลมาเซลาชูรีนะเขียนอ่ะอับราฮัมจู่อับบาลหินนั่นเราตั้งได้ตอนยังขาอิสระได้ทางมาช่วยโดนที่มาที่อันทุกเดียวมาหูเขียนนะยันรอนรานรอตีเยอะมากแต่ไม่ว่าไปเนี่ยจู่ที่เบสิกที่องค์เนี้ยเขียนนะนี่ที่หูเราเขียนนะเฮ้ยเบสิกนะฮันสุยเบลเลยกันนี่ เมื่อที่มาจะมาชอบเบสิฟักตัวนี้ปัจจัยเบสิฟักตัวนี้ได้ยินเสียงดีปัจจัยเบสิฟักตัวนี้ยินเสียงดีนะฮีริมตุลก็มาดีแล้วเบสิฟักตัวนี้ยินเสียงดีนี่เลยเบสิออมตักเมื่อลีดานะเบสิออมเมื่อเบสิเงินอมถักกบ้าจุดที่อันฟิอันนักฮีฮีเบสิอันนักฮีนี่จุดจบเนี่ยสักเอ็งมันสวยดีเทโลจู่บางคนบอกอินเดียใครยิ่งเบสิที่ตัดแต่จู่อาบตะกันจุดที่อันนั้นเดียวที่เบสิที่องค์เนี่ยที่อันนั้นมีสิ่งหลอกเทโลอันนี้จู่ อันนี้อามาลินโนมาบางจวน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 มาลินโนมา
sini. Saya nak kan jalan ni. Tong thai tu kat kat dolo ti tan po tong thai nak buat kan ni. Tong thai tu kat kat dolo ti kat tan po tong thai nak buat kan ni ya. Em ti hai kan tong thai em ti ti ngai lo tong thai dan tu ni bai pula kin kat to. Dap chok tong thai tan tu tu te mo. Ngai to na cha pat lo pe. Dap chok ngai lo ba. Phua chok ngai bo lo ma tian tu ong sa ve kan ni rang lai ya. Kan phua chok ne kan dap chok chi a ti a ni. Kan bai la ti cha zui de ma la ma se kan phua chok kan dap chok ngai chan na yin de chen do ngai lo. Rei lo te pa ngi ma le tho ni kha. Ni le lo ma ti chen ni ma tho tho. Chu ba chok ni zai na kan sa ze ba do cha ma ro la chok di lo ni bai pula la tam na tu. A an lu pui ta kan hia hia thina tu ri a ka pui ta la chok ni ya. Chu chong ni thei don lo wa ma chen na o ma ni pon so na. I kha ma ze la ma hei zai ni kan pun tho ba ni. Apoi mo ta da ba he bizir lo ri mo da to bi ko chu ni khai na ta la wa la ba ni. Re ma ti chu an pun tho so mi la pon sa le na ti pun a mo a fa te ma mo la ba ni ya. Chu pun na chu chi chi ta ba zin na pun bo lo ma. Tun tu ma hen ka subject pathia ni namin pe asa the to pokan zin lo sim sim ama ero chu thu mal kha cha pola pan mala so cha lo tok thau ni kha o zil ta le ke bo hin chong lo ama in phet te poi mo ber kha le so ra bu po cha tu pan che sa te le i su a the hi he le ti so ge lo wa du le pa ti so ge lo pathia na tho chu ma le na du le di so ki kha kha bian bi ra ta mi te le ni lat ba anu le ba chin ti sol ba ke ama chin ti sol ba ti ta chat me chu da zon in va ma nam ti ta chi ama ya ama er o chu i so cho he mi po ni ti sol on le ba ba ti sol ti ta de pa ti an na tho po ina pa ti an na tho a lu la na tu ra ni ti de ya a ni chon pi an ti ra ta mi te la ni kan ba do ve chin ti me pa lo do ko ni ya
Ama ero tu lei tana van doi na ruo taka ka. Pa tia na to lan lan tura ni tuna ri tu tana tu siem. An tong tai na tura lan reng to. Lo ke fia sa se tu lal pa. I na to lan na tura mi te na tan tuma lo ke ni ka tana tu ne tia tong tai ka tu niem. Ka ka lo ne tu tong tai ne tu ap tong tu. Mong sia le so soa. Tama a ta wei lu tu ka. Isena mi pu te ma ka lu tu ki. Sebo nong le ra ka tsa sebo nong le man chu chu phi ngot me ya chu chu pa thia ta bo li man bo la a la mut mut me ni chu chu so so chu thia bu la ni do tho mong ka ti ya ti ya mo sian ne tu tho bo ni la wa ne tu tho bo ni do ti in do tho ma re la chu ne tu tho mo mo ne de tho mo a la nge nge do la ni ka chu tho ma ni chu pa kha so so a lu lam chuang mi a lo ni chuang In do na lo ni lo gi ra sa tho mai ni le ba lam tho mai ki lo ni re ti na ye. Hey ni vo in ye ring tu te trong chai ro, ring tu te ro ko la ro ki ngai kha mai ala mi le ma au tho che ki lo ro chok ka ta ni. In do tho chok ka lo. Ne tu trong chai le na chok lo. Dam lo ga an trong chai ya. Har sa na to ar me ka an trong chai. Kan ro la ring va pri mo ta. Se ta na kan tho khe pri mo ta. Ne tu out of money lo kha kha ma mang chi ai out of money kan che chong mi a dong le kha a tai tu me ko le ma chong lo a lo khen cha thi ya ta jo na lo ra be ti do na nian kha ma za na koi kha kan soi to i soi le mi si lo bu le chu ta chin chu a be ma te a be ma kha cha na xiao ma ni ma lo zong xiao ma ni ma a ka ka Engat tang ngelali suan nak ngak ngen. Oh, a mel ba te ke pa ma chana siya mani ba lo so ngak ngak. Ke pa ma chana siya mani te na tu rin, at ne ngak min pe ma sata zo ngan yem ka. Zo zo ni rin tu te ne tu nun ne tu te ni, a ma tong le nun ni, ti na ne a lo tong le to ne ka. Zo zo po me ne tu nun ka ni ya, zo zo nang le ke mi plan zo ni. Nun ke sa chang a, मैं माते कलु राबे वे थी ना तुरीन पोल अपन लोग सही ले पे का सेठ ना जो इनके फादर यार आप ये तीर तो यार जो दिया मित्र आप ये तीर तुरीन सेठ ना दिया वो ना लेना तो जो रों तीर तो दोनों नियम का रूल चुक ना मैं तीर ही सेठ ना रों तीर है पतियां तीर पतियां तीर तू ते चुक तुरीन गया रों तीर रिंग तू ते चुक तुरीन ना नियम Ama, kau kau terlalu lontar itu tak melompat di lantai tu. Rintu dan cuktu rina ranti la rujuk nami mana ni kau? Ama erosu rujuk nami lagi am tu rina rintu dengan tu lain. Patihan erosu ane nanda rula kau. Aku kau tiup tu ini. Setan asal ane tau. Dia bawa aku tanpa itu jom jom ye kau dengan orang cuci kancu malu kepo tu. Ama erosu patihan tu orang ni nanda tule. Patihan rup puisi la, putih di Malaysia. Rindu je nak lu cantik azela, rina bang kalau rabe nak turah lu tiup sok ni emka. Malam jom cai cua, lau se. Ata itu, dia ni tu kirai borak kencuan. Har sana han tol, tak tak han jom cai tu, atu ini pete. Ma se dan jom cai tu dan hi, ma ni kau ngai jom cai ni emka. Lung cebo mak ya, mintu jam kan han jom cai, kecik tu tu kan jom cai tu. Ni kan tiru gaya bang, kan mai ni. Masa ini panam siapa kan lom ni rengkeng lom. Woi lah, betul lah, soalan tiru tu lah lom ni yang tiru mai ni. Bungsu bahar jam ni kan siapa lelom le? Kini di suan cuci, asyia, kenahi tiru tu lom ni lom. Kekian mui nanti so ke, kekian perpasu he biar bangkian anak mui nanti tu lom ni. Kamera apa tu ni? Lazara, Lazara dalam lom. Lazat adam lo ba, fan tu dia ni isuan lau he. Isuan tidam tu ni dia lo kian, siapa? Tidam tu ni dia siapa tu ba isuan lau. Isuan lau wa isuan he naik ti na turun ni lau ti. Patihan moy na ni, patihan papa tu he ni apa he lau moy na turun ni ti. Lalu isuan moy na turun ni ring tu na tau ni em. Kata jam han jong tai turun kisuh lo siapa me em. Dam lo jong tai dar tur. Tong kam chu khata khan lo fia de ren la ba i moi la tu i ka u nao chu ma na na lo khen ta aba lu ta em ti ring tu tong tai ta lo chok ta tu ro ni en
Ku thang noi me tu dia bo la le an na ko ya bol bo sa thim thim. Ne tu tong chai ni. Zu zu pa tian tu om kha la wo tong chai ni zu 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 ni. Kha la wo tong chai ni me la kha la zu pa tian tu ni di jin ni ka no te be to. Zu me le ba bu tong kam mang ni han be ya. Ma za na. Zo na lo lu jia kha tu tong lui. Tong kam. Mi a wo ta chang jia te ti ti si a ti zo na lo lu kha. Bible trong kam chia lo ni ren sian kha. Mi a wo ta chang rong che. Gan a wo min chang si lo ni en. En ba nge. A wo nan du ma kha lo ti sa ka da. Kha ra wi a wo to he lo. A ma ka kha ra wo ni ka sian. Kha ra wo be lo zo ni na yi do ni chang do lo. Zu ma zo min chang pe na a to le kha ra wo tan chu ma lo da da ni kha. Zu zu kha ra wo trong kai di be la Bible zang. Lan ba he di yani thua i ti ti ya bai mu zan manga lo zhong zai hi ki ki tha la wo zhong zai ni lo tha la wo zhong zai zu bai mu zan a ong sa ba tian thua he nai ti na tu ni ba tian mo na na ni ba tian thua ba zu he mi ba he la mo na tu ri ki so ke sa a mo na tu ri ka ding tu na ti a kia na ta me ka zu ve le lan ba i mo na tu ri Aring tu nama nandai na ka meta ya ba hatu tere em sol le na thoti mol ko le ra be ni le don ni lu kan ba hatia ti ring tu tong tai lo chok to mi don ni em kha kha lo kha lo tong tai lo chu asia la le pe kha lo cham le ni mo kha lo tong tai ni lo kan ke bu dia bola ti am tu kan ya pe ni chu zai chu kan man mo don no to zan te ko ti bo ka kan man mo don no man mo bak chi ni lo 他老总在南马路错堵，黑色，但那一批，批坏多。能来给他老总在路错堵，大家也搞不懂。就算太多比你多，阿爸就读他上中在的，只爱中在的，咱是中在的，就读多给中在的读的，聪明了不？什么呀？没呢？后天做嘛？熬头的住，第二波人查的不多。 ก็บาร์เรมิติจนเห็นด้วยกันเนี่ยนะตามมิลลาสุสันโรตีข้าวเดียบุลาละตรงนี้วันละมาละเจ็ดปีแรงแรงเลยเนี่ยป้าเพียงอาบ้าเอ๋อสู้นั่งมาทุกทุนที่เราเซ็ตที่เราเจ็ดสิบบาทนั่งมาเราเจ็ดพันเนี่ยป้าเพียงเจ็ดเงินเงินนั่นตุนนุกี้อมรอสู้จงใจอาเมนจงใจนี่ป้าเพียงทุกเสียเสียนั่งจังหนุนมีนั่งจงใจอยู่มั้งจู่เดียร์นี่จวน ปัจจัยทัวร์จังอาการจู่ว่าทิ้งเราแข็งแข็งชั่นเสียเกี่ยวกับมอเตอร์ตัวนี้ไซน่ากันไปบุษราหลับตัวไซน่าลูกก็ควบจงจงแต่กันตรงโตปองเจ้าโตเชี่ยลูกน้าไว้กันลูกไปเลี้ยงโตไม่มาอย่างการมาบ้ากับอะไรชอบโดนจู่จู่อารมณ์เห็นหัวหน้าพ่อริ้งตัวเด่นเด่นนั่นหลับที่นั่นตัวนี้ปัจจัยทัวร์ลูกสาวเด็กเชี่ยลูกน้าไว้กันเลยเด่นที่ไม่ชอบนี่กันรับไปตัวนี้ไปเลย ท่านนี่ก็เรียนบุคคลเจ้าเนี่ยจำบอกให้เป็นเสียสัตย์เลยกูเราดูเสียรมากันจุงอาสองเข้มทุ่งข้าขิงเสียเหล่ากันถูกแล้วก็ขัดยันนั้นสักการ์ตัวจอรู้ว่าเราบ้านหนุ่มได้ก็ไม่ใช่เราเพี้ยละเดี๋ยวเบียกันของข้าอันนี้ที่ไม่เจ้าเราบ้านตัวนี้กันเสียมานี่เป็นเราตะเทียนมีที่กายทุ่งตู้จู้กันเป็นจอกเห็นตัวเราดีมานี่เรื่องรัวเลยมานี่ทำนานเลยไม่ไม่ทิ้งเลยไม่ไม่จะกันเนียนค่ะมานี่จบเลยเลยมานี่เบสจบเรื่องเลยไม่ไม่จะกันนี่จุดยามจะกันนี่ตอนหนูว่าอาบานี่ที่กายพวกตุ๊กตาที่อันเจ้ากันนี่ถีนันยานถีนักกูกล้ามาดัมโป้ยไม่ใช่ตอนหนูเขาบ้ามึงเจ็บอ่ะบ่อะไรตัวผมเรียกพิลันบันอะไรเรื่องมันรู้ที่เรื่องที่นั่นเนี่ยอันมักเสียยิ่งเชี่ยวเราก็ถูกเราว่าที่โบราณ อาเซียนเราเป็นองค์การจุ่มเราแข่งทุกใครเชี่ยวเราก็ถูกเราขัดยาเดือดเบียกันองค์ข้าดำเรียงโบไม่สิโลขอบพระที่ไม่จำมาบ้ากันองค์ข้ามานี่ริ้งต่อเราฟ้าอธิเคราะห์นี่มานี่ริ้งต่อเราว่ามาที่กายพุทธปฏิยันเจ้ากันดิสิงห์นั่นเราหนีดีอามาปฏิยันโลโลกันดิสิงห์นั่นยานเพื่อให้เนี่ยริ้งชั้นตุนในเมียเราขอบพระมิ้นเทพข้าเวกิลันปัตเรมาลุติตาตันยันอันนี้จนจุดเดียวมิ้นเทพข้าเรา รบตัวหน้าบอกยานเอ็งก็ที่เอ็งเอ็งเนี่ยรู้ที่จีนเนี่ยนี่ตัวเราเว้ยลันป่านังมาเราที่ดินนังกระโหลกป่าชิดเอ็งจู่ว่าจะนังมาเราที่นังกระเดี่ยหินมินมาเอ็งมาบ่ายทุนอาจวนนังมาเจ้าบริษัทนั้นเฮ็ดที่นักกงกลางดาวโต้ของเทมิโลฟอยนี่มอกระต่ายกระโหลกป่าดูเอ็มจีนดึงดูลันป่าลุงโอ้ยจงใจเราชอบกระต่ายเนี่ย
ทีน่าเขาตัดพันธุ์ที่จัดตังอาเฟียนทีน่าเนรนาโลอีสวดทุเรศนี้อาบาร์ทีน่าลงเนี่ยนี่ตอนเนี่ยค่ะให้บังเนี่ยนี่บอกอินเนี่ยนักที่เชี่ยวรู้นะบังสังกัดตามนักสัตว์ลูกทุกที่ลับบ้านฉันชอบมินดูตัวเต็งเนี่ยจุฬาเขาเอาเทียนลิมมาตัวดาวไปส่งมาแต่ทำมีเสียชาซาจินโลเจลุตุกมันเทโลขบันดึงตัวเต็งกันโลระบบขัดที่จูจันจินถ่ายนักที่ดังกันในสันบังเนี่ย อับดีดันกันนายสามสองอัลลัมละบาลูรุปิสอบทัศนีให้บางแค่นั้นนี่อาเทียนเนี่ยที่ครบปะกันอมเทียนเป็นสี่สิบแล้วปะชุมิเวนตูนี่ก็จะทำโลบังอันนี้ส่วนก็เป็นที่รุ่งมุนาจะมีช่วยชีน้าอันตอนนี้ขั้นที่เงี้ยที่ที่นั่นลิมกอร์รวมโซมาอีละอันที่เงี้ยที่เละที่นั่นฉลองเรนเดอร์กับบ่าวหรือเปล่า อ่ะบ่มบ่ทำหลงเดี๋ยวว่าเจียมโตอ่ะเบรามเดอ่ะเราเวนชีนะแต่วิธีที่เบรามพูดถ่านนี่เบรามพูดถ่านเนี่ยเบรามพูดถ่านเรื่องสุนันเบรามที่ตาจะอันนู้นนั่นนู้นตามโตจู่ว่าจะสร้างเต็นสมองจะสกิดเต็นอ่ะเบรามเดอ่ะมุมเรื่องต้นกัจฉุมมิ่งเนี่ยยี่นุนรัลชักอินมานี่นุนจันงามินอันกัจฉุมมิ่งเนี่ยที่เราจะสั่งส่งเลยโอ้ จุดยาคบีเป็นเราผู้ชายจุดนั้นเป็นเราแต่ตอนนั้นเราหนาทีนะแล้วไปมีเวรตุกี้ยาเป็นเราก็ดีสิจวนินทีนั้นกุดวอดีมินมันเร่งมินมองเร่งมาเสียโอกาสยามินมองเร่งมาเสียละจู่กัจฉุมตาเนี่ยพอฮีมีเวรตุนั้นป่าวานะตัดต้นมีละช่องเลยตอนที่เสียที่อันนั้นยันจู่ถูจะเราเอาช่องตาเนี่ยเขาจุดที่ขอบจนมองเรื่องตุเดินไปยันถูอยู่เป็นเจ้าหน่วยละจนมองเฮ้พ่อเวรกันดำชุ่มยัน ที่นั่นตุยฟอนเต้มังอันนั้นที่ปุ๋ยเต้มีน้อยมีน้อยมาเสียจุ่มมีจุ่มละบาดจุ่มกันลูเลี้ยงที่ตอนนั้นเนี่ยค่ะจุ่มละมันเรียนดีจุ่มหลังจุ่มเทียนถูหินเย่จุ่มเทียนถูหินตัวลูกจอมพะเทียนถูกันเชี่ยลงละบาดจุ่มกันผู้ลงไม่ไหมจุ่มที่นี่สิจวนที่ไม่จุ่มมาบาร์กันนมพี่อาบาร์กันเทียนจุ่มกันดินที่นั่นนี่จุ่มอาริ้นตุ้ดันลูกตุ้ดตะกัดเดมจุ่มจอกจุ่มหลงโคเวลดันลีดันกันที่ตัดที เลยดังก็คิดจนมีเนมเป็นตัวนั้นที่รู้ตัวก็จู่ว่าจนมีเนมเป็นตัวแล้วมีมินในที่ยาฟัดตามนิเวศิกาเทียนก็มีใครในที่นั้นตั้งกันจู่มาลับปากที่ทุ่งเฉลี่ยจ้าอัดหอนี่เอ็งมามีปัจจัยหรือว่าหอนี่เอ็งมามีต่อที่เราปัจจัยมาไงตัวอามาบัวแต่มาโกงแต่ตาจุดอันฉันนั้นตัวนี้เอ็งกินนั้นทอสักลงที่นั้นลูกที่ได้ต่อขณะที่โมเทียปันนี้นะบุคคลจ้างกวาดจะมาส่งมันนี่อาจจะมีงูตัดที่นั้นถูกขั้นที่ลงง่ายทั้งโลกกำลังสอบสัตว์จัดต่อเนี่ย อันนี้เกี่ยวกับที่เตียงเต้นโรบินอามาโรดเด็กของไอ้ดำโซ่ที่มินฉันดำมาโกงนักเที่ยงที่มินโกงก็จะคอยและชุเลยดูเปลี่ยนไปยังคริสตาอิสวาช่วยมินเต้กันอยู่ต่อนี่มาเสร็จแล้วมินฉันดำตู้คริสตาอิสวาอินดานาบางเฮียงตูนาที่ด้านนี้น้องตาอันนี้ชวนที่จะชวนที่โบราณจะจิ้มชาอินนุนนั่นแหละโบราณเทียงน่าสินน้องตาชูมินฉันจิ้มชาถูชูเสียที่ตูริน ตาเขาคุยตัวเลยเป็นเพราะว่าเลยสิ่งที่ตัวร่วมกันนี่ชูบางชวนนี่เห็นคือพ่อที่เป็นตัวดีนี่มาเสียแล้วก็สักเลยก็มีแต่ชูกระเสียอันนี้เราก็คนที่ชูมีเดียตาชวนอาบงชัดเจนจริงตะกินกระเสียบอกว่าชูบางชวนนี่เห็นที่พ่อที่ก็ต่อหนี้ตีโฟล์แล้วเห็นที่เงี้ยต่อโฟล์เลยเห็นที่เงี้ยต่อ ข้าสารน้ำมนต์ปู่น่าสักทักตักตักอีกทีนั่นเองจู่จู่หลุดตัวได้เอ็งมาแม่ติดจนจู่มีจันจิ้มชาสุดท้าเราคุยตัวเลยเสียงเตี้ยตัวเลยติดกวาดว่ากันดีจู่วังจวนนี่เห็นที่ไปกับตัวนี่จันจิ้มชาเราคุยตัวติดกวาดเสียงเตี้ยตัวรวดกันนี่นักจู่จู่ลงบนหน้าหนีโตชะละบางินจันจิ้มชาไว้สักทักตักตักอีละไปไม่รู้ภาษาที่ตอนเดียน จู่บอกจู่อันนี้จนสักทักตักตักกันลงไปเห็นเดียร์เขียวโอ้กันจันจิตทักกันนี่นะลูกเก่งแต่ละดีมอดีลูกแค่เสียตังขาสานะคะอันนั้นต่อไม่ชอบตอนนั้นยังขาโอ้ยเนี่ยจนสักทักตักตักทอมาลงไปเห็นนี่เป็นไงที่ลูกแค่กันจีไอ้กันตาแทบไม่เห็นโอ้อันนี้จวนกันเที่ยวเตียงเต้นนี่เราพินาทีอันนั้นรวดเลยเข้าไปนั่งโซกินมินฉันได้มาทีโกงนักเที่ยงที่มีมินโกงพวกที จู่เข้าไปแล้วจู่เลี้ยงเปลี่ยนไม่คริสตาอิสวาจนมินเป็นโดนแล้วทีนี้มินเป็นกันนี่โตอีมินเป็นกันนี่โตจู่จู่ข้าเราสั่นดำนั่งเงี้ยนี่รู้ตักซ่าได้เลยเอออามารู้เลยเข้าไปนั่งโซกินมินฉันดำโด
อันดูดานี่มันฉันน้ำตอนนี้ไรเก่งนี่กันดูดานั่นมันฉันน้ำเสียดีดูมันปฏิญญาณกันกัดตาเนี่ยค่ะปฏิญญาณทุลเวสิกันจันล่างนั่นเองกันเบลโอมาดูโตเป็นปฏิญญาณเสียดีกันตุ้มข้ามทุกข์ก็ริ้งหลงมีหลงในเนี่ยริ้งหลงมีหลงหลงตัวเองเนี่ยปฏิญญาณเสียหลงริ้งหลงมีหลงหลงที่จู่อันนี้ดันหลงหลงที่สองค่ะริ้งโตอินทิเวตสิปฏิญญาณทุลเวอะจู่ปฏิญญาณทุจู่มาลีดูนั่นเองเบลโอมาดูดูดานปฏิญญาณทุติดตุ้มตูเตปีอับราฮัมเชสโซนัจยานีแล
ปัทยานิมนต์ชอบรถที่ท่องเที่ยวสิอาปอมหลงฝันละมินเจ้าวังจวนนิอามารวนเลยท่องไอ้นางสองมิ้นฉันดำโกงนัทยังนิมาเทียสิโกงนัทยังนิมได้เลยจู่อาโกงเท่าไหร่มาชวนตัวน้องตัวรถที่นั่นเนี่ยโกงนัทยังที่มิ้นโกงบอกจุดที่นั่นนี่สิจ้าอีปัสสัลอีลูกปุยอีฟ้ารถที่บอกสามีอยากเห็นนางมาละมาชวนตัวในซองอ่ะแต่เห็นจริงนี่งัดจวนนิวันละมาเจ้าตัวน้องที่นั่นเนี่ย อันนี้จวนทีนะจุดที่บ่าวเราเล่นจันจิ้นไทยนู่นนั่นแหละบ่าวเราเป็นลูกนัดที่ลำตาทีทีนะจุดจริงๆที่บ่าวเราอามาทีนายนอันนี้เลยนู่นนั่นแหละบ่าวเราที่ลำตาเล่นจริงๆจีรันจันจิ้นชาอินจันจิ้นชาที่เฮงเงี้ยเดี๋ยวต่อเมื่อเราพูดเราพูดโซโซกินยังค่ะ อาเข็นจิ้งตู้เต็ตานะอาเข็นจิ้งเล็ตเต็ตานะเสร็จแล้วลุงนี่เสร็จแล้วจันจิ้งชายนั่นเองเจ้าบางจ้าอีปัสสาวอีลูกปุ๋ยอีฟ้าอีอูน่าลู่อีอูน่าฟ้าที่นั่นมันเรื่องไม่ถี่ที่นั่นที่จู่ขบเป็นด่านตัวเสร็จแล้วก็ทำอะไรนะอับปวดเป็นรถชกเขียนตีเนียมขาอันมันเรื่องมึงที่ที่นั่นที่ที่บูรันที่ดูจากตั้งชื่ออีสวรรค์นี่เลยต่อนางมาที่ได้เนี่ยขาที่นักขับบูรันต่อ ไอ้มาดิลองที่เนี่ยเราเห็นเราที่ที่บูรันเด็กกับตัวมันก็ซุ่นลองที่นั่นเนี่ยค่ะข้าเจียงมีแต่ถูกกับปัทเทียนนี่นักพูดของเต็งเนี่ยปัทเทียนเข้ามาในนี้ทำดุ้งเนี่ยเราพูดกันสิอันนี้จวนที่นะจุ๊บอามาที่นั่นเนี่ยที่บูรันที่จวนนู่นนั่นแหละบูรันที่ลุงนั่นจังเป็นเสียดิบมากเลยนะรองบอลจุ๊บจังจิ้นชายนั่นลุงนี่เรื่องเงี้ยกันไม่ใช่ปุ๋ยแต่รองกันปวดสันดาตัวลำเร็ม อันส่วนนั่นเองอันที่ลงนั่นเองอันกันดำที่ลงที่กันเชื่อสรุปขั้นเสร็จขี้ขี้ก้าวไปสั่งเราไปสั่งเราบ้านเราไม่มีอันไรก็สิ่งกันเรื่องรถที่ยังทิ้งเราเป็นรองบอลนะจู่บอกตัดจวนปัทยันชวนทำตลาดช้าชวนทุกอย่างมันชาติจู่เจ้าทุกอย่างจันจินชาอินนุ่นนั่นแหละบูรันที่ลงนั่นที่ลำตาเสด็จนั้นสั่งไปแม้แต่ที่เพียงแค่เสด็จชวนไปเสด็จที่กันดูนู่นตัวเนียนกันดูเตเร่เนี่ยมีมาเสด็จทำเนี่ยจันจินชาก็ลูกเห็นจิตตัดเรา จงกับขัดตาเหตุจนเดินเสี้ยวที่กันจับกันให้เตียงมีแต่ฟ้ามาล้อมเลยกันกูน่าจะช่วงเงี้ยตุนละชัวร์ทีเราเจ้าเจ้าเนี่ยคริสเตียนเขาเวลาเฮรามิจมอพร้อมทุกอย่างมีในอิรันเลยเอ็ดพอดังไรกันจีรันจะกันโบกันจะกันช่วงกันช่วงตุนนี้ส่งนั่นไปมีถ้วยเราอามาล้อมกันช่วงที่นั่นตุนนี้มาดีเรามาทีนั่นส่งส่งดีอาให้มันพูดมาสะสมกันเนี่ยค่ะ จะตาเจ้าจนราชาลุชัวปันปรำอามาฮิราชัวทุลงจูนี่ลงดาเวจุ่มตุ่มที่ริ่งหลงจูนี่จันจิ้นชายนุ่นนั่นแหละบูรพีนุ่นนั่นที่ลำตาอันนี้จวนที่ได้รับมินมาชนเรื่องนะส่วนเล็กของตินเรื่องที่นับบุตรวัดที่นับมันพ่อยนะมินมาชนเรื่องนี้เขียนนี่ริ่งตู้เต็นนั้นส่วนนั่นเลยนะแล้วก็รู้ไว้สันเวนั่นเจ้าละบาดยันจันจิ้นชาลุราชัวเป็นต้นเจ้าเลี้ยงขาจู่จันจิ้นชาจนนุ่นน่ารู้ฟงดูตัวนั่นนี่ ก็ยังเสียดีแต่การพิจารณาลัดดิทับเราเนาะนั่นแหละบูรณาเทโรนั่นล่างนั้นชุดชุดถ้าชวนนี่จันจิ้มชาอีกคำชั่วผู้เลี้ยงตัวสมสมทำวิ่งนี่เท่งคำชั่วค่ะปัจเจียนถุยถุยเวียมไหลคำชั่วลำจีต่อตู่ตู่อ้อมหมอสวานัทเทรานัทเทียมเสด็จตุยเสด็จคำหลงชอบที่มันตุยอินเลยเจ้าแม่จู่มาการบูรณาเทโรนี่ให้ที่หลวงพ่อตุยนี่ หลวงพ่อตุ๊กตาเนี่ยพอจะจบครับที่บางอย่างนี่จันจินชาเนี่ยนี่นุ่นนั่นแหละโบราณที่นุ่นนั่นที่นั่นจู่มีจันจินชาจู่ดีถ้าเราคุยตัวก็จะติดลมจู่ไว้เนี่ยการสาเหตุทุกทุ่งถ้าหลวงพ่อตัวมิจิติดต่อเนี่ยค่ะพิสตาร์มิจิติดก็ต่อจู่มาจู่ทุกทุ่งถ้าหลวงพ่อนั่นจะเข็นตัวนี้ดูแลทุกทุ่งไม่หลวงพ่อแล้วกันเข็นรุดลัดเลยที่ตะเข็น
Men na pai mun chang ka. Dia bo lai mun kia se hek su dia ka. Mun kia lo na ki ka mang ka do lo. Zo wang zo ni dia bo lai mun chang ve ta se. Rong bo la. Mun kia do oi lo de lo na kia do ta bo lo de zo lo. La ba zo mo na mun a dia bo lai mun chang ve ka lo. Ka lo mo de ve zo zo na mun a se dia bo lai mun chang ve kle se. Kan sai le te yin ka zi ga ni lo ma se la. No ya ko chu ma mi ram boi hu kha la li swa kha ni kho ya nge no chua wo ko chu ma wo ko chu ma lu da dam lu dur me kha ma an ra tha di ran an ta dung ga ni em zu zu lo ram boi hu lu na chu ก็ชื่อแต่ไปหมดตัวนั่งเลยเตี้ยที่สถิตลุงมีเสียที่รำบวยลุงดูคอมหน้าลุงนี่อ่ะอาเฟียนจู่จู่ดิรำบวยกันหมดชั่วแค่ทันทีเนี่ยเนี่ยตัวเอาโรแล้วดิเล็กๆลูกค้าครับรำบวยโหจันปุ้ยเลยรำบวยโหโซ่เอาโรแล้วดิต้องขับยาวสอดก่อน จันจินทาบังเสร็จตั้งนานนิ่งเดินสัตว์ตัดทิ้งหมดแล้วกะที่สถิตลุงมีเจ้าฮีอักกิตินโจกาเวทตัดลมมาไงนั่นเด็ดดอกที่นั่นเด็ดทาราวร่างเด็กลุงนี่เป็นนี่เป็นเอ้อมาเอ็นโจส้มตุขาตัวถังนั่นเด็กวิ่งเลยนั่นเด็กวัวนั่นเด็กเต่านั่นเด็กคาราส้มกระเด็มวกโบยักกิตินักกาไอ้ไม่ดูดิไม่ดูแล้วเนี่ยโจลุงเฉียนนนท์กันลุงเนียงค่ะโจเฉียนนนท์ลม จู่ว่าจะอัดเชลล์ซาลินส่งอัดเชลล์ก็จะเกี่ยวกับที่สุดที่ลุงมีใจวกเห็นลุงนี่พลาดที่ตอกที่ด้านเนี้ยค่ะจู่จู่นี่ที่ลุงร้องที่บอกใส่เอ็นนี่จู่ดาวนี่จู่ลุงร้องไห้กวนลูกควรเฟ่จู่บอกจู่นี่ร้องไห้เสียที่เชื่อเชื่อเจียมเลยพอดลมอ๋อโอ้มาแต่ก็ดูมันเวรว่าที่ร้องไห้มินเลยบุ้มก็ว่าร้องไห้มินในนู่นละร้องไห้มินในที่เรนนั่นแหละกันเทเลยค่ะกันเทเลยค่ะ แต่ละเรื่องเนี่ยการศิลป์สถาปัตย์พอดีเรามาเสียสวยแล้วมันกระดุมกระดิ่งมินศิลป์ที่นักองค์เฮดินัทุลันไปมินเอาสกติลโดนอะไรกันนี่ถ้าเราสวยเดี๋ยวมันเบียดทับเต็มบางมินศิลป์ที่ตั้งนี่รำบวยกันเนี่ยตามองกันทีนะก็งามรำทับประตูใบบุญจังกะลาบสมสมนี่เราเห็นประตูเล็กตบตบไม่มินบุ๋มเจ็ดที่เรื่องเนี่ยใบบุญจังเราตุยันกะลาใบบุญจังเราเห็นกันตัวจอดเร่งเร่งโลกกันหลงเร่งเร่งโลก ก็ลักที่ลักตุ๊กใบบุญก็ใบมัดรุ่นไม่เอาตลาดอันนั้นตุ๊กคนเดียวนั่นตุ๊กขาดถูกขาดลงสุดต่อสุดเดียวเป็นนั่นต่อเบี้ยตุ๊กก็ปูดต่อนั่นตุ๊กขี้ตามิลล์ฝนชงได้กับเต็มยาลงอาฟิอาบายมมีบุ้มมีบุ้มมีปุ้ยรุ่นโม่หลายอย่างปุ้ยซ้อมมาจุ๊บมาเราเอ็มปะเทียนตุ๊กลักชัวตุ๊กลักจนเทเวมเลยตุ๊กเลยมาละรำบวยเราซ้อมแต่ใบบุญจำเป็นว่าหันละเทียดเดียวรำบวยเราซ้อมแต่ใบบุญจำว่าหันละเทียดเดียวเราซ้อมแต่กันจนเราซ
Kini lah sir, alau amam lo pi Bible cari om tu nak naik kan dia, hei boh hei bum nadi, si pi kat bumi mana? Sumi, kat tengah ni mus kan dia siap tuang, so itu naik tu lah bang. Kan tuang sana ni boh aku ngeren tuang, apa yang mau eh mai? Arum kau tu Kristen kau beli zaman fadil kau beli, apa bu deh, kan aku soalnya bilau rum dia dah, mau arah kau tu. 做做，天北谁的欧美人天的天幕龙天天那一，刚刚你面龙王就点拉玛萨达，看你做干？你那公干不对了，我看了他干。做王做王，你那方干了多少？这都那天，你那方干了啥东？干啥干的？你那这边都拉把面都拉玛萨达那做拉东来发了，拉玛萨达那面搞呢？还曾经查一个东路等等了，做拉玛天的，拉把做了的，做的都用东了包装走。 一栋楼归你盖，阿那土那水泥那个给楼梯嘛了，土那天气都这么天土路给那给那做做了地户那做，一年了怕了哇！一盖，咱给那拆不动啊！可水红的，路那那放麦，外地都靠边来了，慢慢的都拆不动。白天土也弄沙，暗沙呢？白天土弄沙，夜空都得给嘛？你夜空都得看农民风没呢？天北谁的？我们现在个西安路嘛呢？开嘞！
dur tak tahu inzi ngasih ada nasi tak lalu om nang mani fira tura inzu malu ke mitim mak inzu malu ke angin mak disu Krishna tua na ada tua kui tu se ini sih am saya ini lom jauh tu tu dijual arau kui na lom lah semua acuan nang ni kau ini tak ingin lom siang Krishna ni ngapa mah kau ini acuan ini nak kau le kan arau kui tak pasien kan arau tu inzu malu siap ni masa le inzi ngah tu mah tua satu ni bagi ni mau lu dua ni bagi ni mau tu satu ni bagi ni mau bidang tu tiup tiada satu ni bagi ni mau tua sukses am mai waktu Kristian ni bagi tua sukses sukses Kristian ni bagi tua selatih entok nange Kristian ni bagi tua selatih entok nace ane am kine Oh, zana, zaksiu saya lebih dari ni yang kah. Kristian rindu di tempat ini ya, makanya zana nak kencing pokok benci. Engkau azan hak mekan bentol orang Malaysia. Kati orang Malaysia di dua kabin zana tak tak okai yang terminal peratu. Kencing apa? Rampuai makan lucu tu mah. Ati tempat ini, kai nak yang disuruh kelas. Yang dah zoom kerja ni dua mati liam jenjir nak pergi ni orang awal ni, ani dah tap ni orang suci ni, tu orang jual ni orang dah kerja ni, tu dia kerja tu ni tin kerja tu dia kerja jual ni orang dijah tu zam cerita, amai senar orang main ni zam cerita, ni dia kerja lu zam kerja mana, aku am dia kah ibu bapa orang patu lagi jenjir boleh dor tapi orang patu terdeyang. Do mana ni ka? Atau sesuatu yang dia sesuatu yang dia lakukan. Oh mana? Masa ngaji itu demi orang mana orang ngaji itu jangan zakat tu yang orang sin. Cuma zakat tu itu orang ambil tu nak hari bayar senar ni ka? Rambut yang mungkin je kerja. Enam buat dia se. Ijan jin cia hilal bayi rosa aku yang so. Woi ni ijan jin terdahulu orang malam ni dorong kita isu tu lelum ini ijan jin tanah hilal bayi cia sukses. Ijan cia nanti ni rambut ni bukan beli kat desa mana. Ichi ane janji tu tak pernah borong se, kalaya kurpalo kaba, ini dia, ini pun dia, ini lupa sah ni dia kerap boleh kerjakan ni. Kawan tila dia kalau, kawan cendera dia tak ada ingat kalau, macam dia, jodoh jalan lain ada jodoh di kan, zaman zaman dahulu ada kalau so kan. Kan siat Krista kan ina, yang kan lu dingin ni apa di dalam ni ni? Amak tu tu, tu ni. Rambuai na negaran emen tu inti tiang ni mungkin terlihat na level five tu kiam macam siapa lupa ini rambuai na negara ta cuma tu malah tu mak tak main rambuai yang lau melan puduriau lau melan puviau na nama sen ngamka duduk dan duduk dan dan duduk koi ni na em mak tak ini kehendikan puviau tu tu puviau na nasi tak ini cuma lu kengkau dia lom 天嘛，给中国人骗了一毛的食物的。哎，那天给你中国人，你也没敢赚喽。给你中国人，你敢接别人的庄田喽？敢给你不一点货，你得努力。给你阿爸把田都卖了，我给你得把庄子收下。哎，那这边呢？哎，那田该咱炒粿，没苦命的。地主靠巴拉巴米田，那中国地得干了东北多。 干东的多，真的，我们这个主管那几个人看，昆明主管昆明路，哎，没你的房子，你老米，干昆明路，对干干昆明路做呢，那多少头狼多少个呢？非要那那啥大路看，因主管路看看阿爸们那路的是哦，黑山段那个砖段，贵州的泥山子的龙山路，我的，那来黑你说黑山段，他跟段贵铁了吧？跟段贵铁了。 来，他听老爸说，民不是个王人，多少贵多少民方便，听他独立，非要那因阿爸多贵，那你老看啥的啊？非要那啥的，中国老看看，黑子大人多贵，非要你做，阿龙大人，这真的是做啊？那天做中在那做的到底哪年？老爸给你充过，那么多贵族的，那天那么多，我给他变变黑龙。 นั่งมาตัวปุ้ยตุ้ยนั่งจัดพวกกันละเทลวะนั่งมาโซกินนั่งมาตัวปุ้ยนั่งกูมีอาการสัตว์ไปที่การช่วงก็ตาจะไปหาผู้จวกเอ็มตีกินตุ้งใจหาตัวเนียนอินลามเมสโซเลนต้องมัวร์คงหาคลายคาราเป็ดน่าเด็ดตีนานี่อาฟิอาพายันปักขัดมาที่มอเลยตอนนั้นเฉยปุ้ยดิ้งตุ้งจะจงมาลงเทนที่มอเราหน้าตุ้งเราหน้าตุ้งสับปักปักขัดมาลงเทนเนี่ย
아라간 라베는 두서글로 니랭 라이 깔로 인데티 밥노 이나 막돈 콤네 조디니시 조안 헤기나 기나 바고 장 바카다 땅인가로 카일레 돈다 이소데레 돈냐 아포이 모르쇼 티마 인조로 케르 막티스 우 트위스타토나 그촌토 부이투데 이니시 암젤링 롬조로 두나 조안 헤나 틴레테 바긴 아티아 린투진 훈 떠나러 서있다 주 떠나 봉아 좋아 또 가두니 방 또 수세디 루루니 방 또 수세 링도 떠나 알라반 치아베로 티기 니담데 티르디 레어 사토니 방 또 로세디가 또 수세디 또 수세 보이네 투다가 하고 호레레 주 니담데 케펜다 디글로 루토 히레간 페이루토 고니엠 จู่ว่าจู่ก็หันตัวจะเจียไปจู่ก็รู้ป่าที่ป่าตัวแต่มิ้งเด็กต่อโลอันเที่ยวดีตาเล่นน้องโบราณที่ลุตุกทะลุลุตุกันดีเบ็ดที่กันเรียกกันเรียกที่กันเรียกสัมเดอร์ตอนเนี้ยจู่ว่าก็ลงตัวละลาลป่าบางกันต่อนะกันกินเท่าไหร่ตอนจะกันเด็กเขาตัวลาลป่าบางกันต่อนะนี่เราต้องเที่ยวบางกันต่อนะนี่ครับอารมณ์ข้าวตุกมันข้าวที่ยันทุกท่านฟังได้มีมันฝ่ายเบ็ดอารมณ์ข้าวเป็นแบบไหนนี่ อาลูสิสาวิตโตโรมีดำเตเรลสับตุเนวัยตัวสุเซคริสเตียนเนวัยตัวเซลสับสุเซจุสอบสุนีปัทยันดุยจันนัจยาเทียนตอบนัจอบซาผู้เทียมโลเต็นมวนผู้ข้ามดักเตอีปัทยันทุกท่านตักเฮโรเดนเวตโตทุ่งละจุดดัชสาข้ามดักเตโรเดนเวตโตอังละอามาเอโรจุคริกิสับตอสุอินิฮอนัตุโรฮิโตเอตินานีอาฟิอาภายมกันจงเทียฝันกันตัว ดูนายจมอกเฮ้ยจอมอารมณ์มีเจียงตุปัทยันจุดตะกามิตรเมงอาบีแต่จุดตะกาหันนาอัศวะตุสัตตันตั้งเลยเทปะรีนัทุนไอโซลอารมณ์ฟันเลยจันเจียรีนัทโกรมเมงโฮกันในนาไอตีมีกันจงทีเลยจันตุกันจงทีเสียจงทีเสียจู้ดูชุดใส่ไม่ป่วยมอโปรสะพานเข็งโลเอ็มมาบ้านปบเหลาตัดที่ฮิรันสกเนตโต มีดังเดียวที่กันเรื่องสัมเนียนต่อไม่เนียนข้ามเทวังกันตัวสุเสติอาวามจุกันทุ่มวิญญาณติดเลวันนี้เลวะอาทิตย์เรื่องมันก็ทะลุตุกมันเงยยันกี่มาดีกี่มุสิตุได้ชุดทามเนี่ยมาไปมีลูกชุดที่เรามีเกี่ยวกับเดียร์ติดานี่ไอ้สายก็สับสนอะไรหรือเปล่าอาทิตย์เราหน้าหน้ากันสิลพันตัวเราไปบ้านบุญจันทร์กันเราสวยลงกันสิลไล่เนี่ยเราบ้าเสละ เกี่ยวกับที่โมเทลสิลวันกันถูกหินนังหมาดนี่ละมาอันนี้กันตีเลยอันนี้โลกันตีอันนี้เบเบสีละมั้งอันนี้ตีนั่นสุดแล้วป่ะเพราะมันดีอันนี้ต่ออันหุ่นไล่สัตว์ที่เราเรียนตู้เต็มมีมาสารลงนี่เรื่องเงี้ยค่ะจู่ว่าจะมีปุ๋ยที่เชี่ยวปนหรออ้าวบอกพี่จันทร์ก็ปนจันทร์นี่ไงสารปนหรออ้าวมาเอโร่จู่กันถูกหินนังหมาดนี่ละมั้งปนแล้วถูกที่โมเทลถู ตีเวลาลุงนี่เวลาชัดต่อตีนั่นเองการทูนี่ชู้ส่งชุดนังมานี่ละมาอันนี้กันที่พอดีจ้องเลยว่าอันนี้โลกันที่พอดีจ้องเลยที่อันนี้ที่ชุดละป่าอมโซมันอันที่ที่บอกเอ็งไล่มันนั่นติดเลยผู้โซมันอ่ะสวยดีผู้โซมันสวยข่ายมาติดที่ผู้โซมันสวยไล่เข้าไปเลยปะเทียนถูเจียนดูอาเฟียม อันนี้เบเบสิลกันทุนี่ทุ่งสองส่วนนี่ลูกบ้านบุญปฏิยันทุ่งนั่นทีนี่ที่เห็นทุกคนชอบตัวเนียมค่ะอันนี้เรื่องอะไรอวบมันรัวเห็นกันลูกจัดเดือดได้เนียมที่คิรินมาเก็บเป็นนิดต่อเดือนเราเนี่ยนักกีฬาไอโซกันนั่งชัวสันดอนรบมาจอดอนจนคุณน่ะลองดอนจนที่คุณน่ะชัวเสด็จนั่นที่อันตะกันมีรูปตุ้มินอามันรัวตะกันนั่งใส่เฉลี่ยจังจัดต่อมา อีเมลเฮียนี่ยังโซมันรถสวยเชียงอ่ะโซมันรถสวยเชียงนี่ยังโซมาจันจ้าที่นังมาลุงนุ่งฝันตรงไหมอ่ะจุฬาคำขัดยานรถเจนคาราวันนี้ทุกคราวโซมาที่เขาบอกที่เราจันตุลอมแล้วบ้างที่เราหอบตุ้งชันบอมแล้วแล้วบ้านมวนผู้รอเสด็จจนมวนผู้พอดรอเสอาจอยการโตโตจะนั่งเช็คประจวงแล้วบ้างอาฟิอาไพม์ เกี่ยนี่จะบอลผู้ชาวบ้านกันเขาควรเฟลเลยอามันรัวกันลูกจันควรเฟลกันที่สาขาที่ก็ที่สาขาดินที่พวกไอ้มันที่ต่อสีเราเนี่ยค่ะที่เราสอนในนั้นมีรูปด้านนี้จู่จ้าในอินโดนีเซียมีลูกที่เราพยายามมีเกี่ยมมาที่สกันคลองเดือดเลยแต่ละจงเทียบว่าอินเดียน่าอังเกนเนจันเทียดันจันละมาสละกันคลองโซ่ได้ขนาดนั้น
kan che de to ti na ni mi va de fu un po in ne vio che kan ne mo di su ki ne to de lo i la to mia lo ti na ni ha ti an so me la pa ra ma lo la ma yo chi na ra ma lo la ni chu so chu ni nu ni la san pa ta re re lo za na ban zi la pa do sa so so ni la san ra ma de ka ni khai le bung ni cha bo ka ni cha le lo le ni ma se na ki ma ta chu a ka a yang mak ta ka lu tu ra bong tu cho cha ta chu in ki ke nan nam ni zo chi than lal kui ti ho nam kia ki pa ti ni te ge in si a nam ni kui ti lal lo in ni e ti em lal kui ti a ho a ma ka de hen de mo thu ta ka ha to te me ma na ka che cho ni bui tia chi gan ni mi ma ka som ti to an ti chi an chu an ni mo gan tia na ma som tu ni am che ti ma som na ni am che ti ma som na ni am che ti ma som tu ni am che a lo ti lo ma som tu ni am che ti a chi me mi che ti er ba mai na ni som chi khan lal bui tia ho na tia mi ma tia mi te ni ni mi ti Manipur na dilu to ram kan la dom ti na mo phone sa na dilu da tha ni chu ka lu to nu a nya an lo lu pa la an ni nam ta mai mi an hi thi da si lo wa to pa zar zin na ron tel ve zin na ron tel ve zo da sha the en da sha the en e bu ti am ji kan ye mi mal ka so the lo ve mi kha zi a kha lal bu ti am ti ga bu ti am lal ni ne ti lal bu ti am pa ti अनि ले लो ना जो इसो के सादिया जो भी पुई थे जे ते जो कर निया इसो के दा थु अम से ल जे वे तु कर नि ला या ल जो ग फि म लो इन दा तु ई इसो ल छु फा जो कर जु लो बे मि ग ति तो मि अनि जों पु सो न गल सो ता मि इन ति खा ति खबा ला रे तो पो कन गल सो ता मि ति सो त ल खा चा ल मो अमे यो मि सिया सो दे तो सो ग दे खा पतिया तो ने हाय ला कन सो दे तो आ ई कन सो ति ले जो बना ये ngai chong der si lo kan kal swa ta mi swa swa ja se ta da bel bel je kha ka man thia ma in kal swa la lo ka ti nge nge tu kan kal swa ta mi ro ki kha ti ra khan ka an thi to lo pa ti ar thu na ti lo kha ra ti to ni kha ha la rin to po mo chu chu de nan po a di lo hi ka chho pa ti ar thu lo ha la to no a ni chu chu ti am chu em mi ni do ta ni e lo tu su a ni na chu la pa o ani ti chu la pa o ma fien ông sa đi tổ lại tất cả mọi thứ chúng ta học tổ không cần ca cần ca số linh lưu mân mân chất chân mình chú cần ca số đại miệng ý cần số lệ số lục chân năng mà hết là phiền ca tổ cần kỹ thuật chất mình ý cần số lục lục thì lệ chết cần đen tổ thì na niệm cần chúng ta học đi tổ thức lung thức lòng bộ na niệm tổ lâu ăn lâu cũng được khai lệ em và nghe chỉ khẩn lắm quý thiền bộ nằm thiên nhiên và thiên nhiên mình lo khẩn ta khẩn em và nghe chú chú mình lo khẩn quý lắm quý thiền mà nghe mình lo khẩn khờ thi mà đã cho các em mà ta có lưu tu ra cổ tu chẳng nà các em tiêu thị năng niệm anh ấy cho năng lệ kỳ hi bà thiên pha lắm quý thiền bộ và mình thăm tổ á chú tí đi xí chôn thiên chú thì ông nó hát sẵn nó tổng nó chỉ thăm ra mà niệm khả chú tả cho mình đả về đón chia mà niệm chú bố tả cho mình đả đón chú thiên thì ông nó hát sẵn nó tổng nó chỉ thăm ra mà ý lâu ông ní à kia khi thiên khi hào lộng đá hề bái bùn trăm để nó bái bùn trăm thì lăn bắt đầu thầy bắt sẵn đây tổng chứ khi hát lộng nó bái mình tên thì rõ niệm khả rin tu na hiat chan chuan lan pui thia ma mi khan chan ni he thi mi kan nan tu him sim le ka ton tu him sim ma ni ti rin tu na chiang sa he mi thi mi ka ong na tu ni lo wa he mi ta chuo ka a e ma ta ma chan dam na lu tu na mi ko tu ka pa thian chan na ni mo ko u nao le na ka en ti ve to dom ti a hiat pia na hia he la ya chen na lo sen sa to dom ni ka a ni chan thi mu na chong tai da to lo phia ka me lan pha he mu na chan a e ma ta gai chan na ra tha min chua sa ti kan ura te ve la ka en dir ve to do na ni mo ka ma han nga le ta en ti chong tai na hi lo chok to me do ni em lu mo chong tai a me chong tai lo chok to do ti na ni chu ne tu chong tai hi ra chua na du ra ni la ya kan de ti na du ra pa thia chu lo om sa hi
Setana le linka da ne me tu boro te min ne inor se le ka. I tom ta kin fim ko le ro. Mu te ne me tu la mo i ra ne i tom ta ne. Ka chi lu ma so na ga mai tu la pa ni ga ta lo ti de to ne. A lo khen cha chi a fi a hoi mo so ga nien ka. O a du ko di. E na ti mi ti ni ma sa te na lo ma be me. Mi ka ma sa te e na ti ngam ngam e me kan pa ni si a ni a ri ma in ta kan kan ta to le. Ga la. Ngam ne ne la tu so bi pa tian tu lo um to le ga la. Ama ai chu chu pa tian tu chu a pe lo zong ne. He to in di zong in du bo le ta thum la wa nien ka. A ni hu na he ge hen fam ki na pa tian tu um ne lo. Chu ti zong zong zo an lo xia xia na xia na ma ti se da. Ke ni pe chu pa tian tu fam ki ma um to a. Genesis chapter 2 point 2 can you handle me to ah chu ma tie tu lu fam kim ve ga bo in ye gan de ne ne tu ring ga da kha ve ton tu lo sa ve to ma sa chi lo na bai min la der chang chang tho ve tu na chho te ne na la tho ve ma tu na chho te tu ti lo ta ti ra si ta kha lo a tho ni ha sa na min to ti re re lo la ku ti ma min chan cha ni ani tin hi ri na in huai ta ka tin mun kha ka na nge nge na tu ra ta na tin min lo khan sa ti na ni ani min khan sa ku min khan sa ma thim pa ji ai na la kan pa te la me mo a pa ti thu to lo tu khale bu kha cha ma cha cha sa ri khale chan dam na khu ni bu ma lang du ra pe sa ka tu rin rin na bai pa ti thim ti te na je chu in ni chu mi a chu na sa ta ki ni bi ma ni tu na a tu chu a khe tu tin re mo ba gi nu mai ri mo la in rin na fi na ra ka cha me a fi a nu ko a bo ra ki a yo zo chu Isu Krista ida tu na tu pak na le so mo na le ro pui na tu alo di ti na chan da na hun na nuwa lang tu ra pe sa di an chu mo tu di na ti hun na nuwa ti tu ni hun na lo ni de to em chan da na tu na chan da na so yi ki he chan da na so yi kan ni ru ka ta sa sal ta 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 sa chan da na lo lo thing lo se kam de to ni em kha he sa fam ki mi mi ham de to chu tam mai chu hun nu nu ti chu tha lo chan dam na hun ba sa kan cham dei do nien kha ri lu tak sa hun nu chan dam na hi chu chu pe sa ni to mu tu ri ri na pa thian chin ti the na ve in ni ti pa thian chin ti the na chu chan dam na chu mu ve tu ri fo in ni the kan na zo ti ki chu ki si chuan kan da na la pa na lo da sa hi he ko me kan dam chu me mu ve tu ra da na kan nu na mi lo che di sa lo ni re ngem tuna tu thon chon khe ba din rem te bai lungai ri mau la ti lungai la kan din na fi na hin lungai nei min ne do ti da ne khi ni lungai na zom zom ki a thon lo pathia ni ring ne ring lo pathia ni nam ma fi a che ban ro zo ba ni lain lungai nei lo in de tir tu ba pathia ko sa lo to lo a fi in de tir lo the la kan di si lo che lo na ba ka lo de tir tho tho em Hello, it's your own money. So, what's the patient to share the government model? In Rinna Fiat, Rangaza, Mea Fiat, Nua Boratin, I have Luzo, so a rope will run out to one intervene on the Lomica. But here in a two-year warranty, Lana Tiahi, a rope with a talent of Punto Lomirex, you mean? Tun Zela Panda Tuma. Kanz an go to kanzara sa jin chalu tu pebin tu te tan min sia sa ka direct lai kan ri na min fia ti lam da phela wa pa thian ri ai tan la ka lo ma pa wa ni kha o lu mai na min ne phela tan kan na ma ta se phi lai kan tan lam na pun tu ne lo tan lo la tu ta lo do na pun to tu lo ni kha kan ra do da ti le tin chi sa ta lo phai le ka ba kung li so li so ro tu min sa sa lo pe ro le chuan vana te kal chak to pui thiam dal be ro pui tak i su a pathian pa ka chu kan le wangin kan thu bi thi kum te sangu pui thiam dal be kan chak lo na te bin chuan pui thei lo nei kan ni si lo ke ma ni a ma kung ti le na thiam na tok to su le ro chu su lo nei kan ni so ke ti chuan za mai na kan mu te na tu le pui kan mai mu na chan pui na ko mai na kan mu te na tu din ko mai na dal chu pa chu bo ta tin ni sa ya u khale kan thurin hi bom khata hoti enge kan thurin enge kan thurin kan pol thurin kan tilo rin tu de thurin du na ba ju thurin no soi ta enge kan thurin enti na en mo kan thurin ti amar ro ku ta i
อีสวาปะเทียนฝาจุกันเนติฮิเนนกันบอลปุ้ยเทียมมาเทียมติโลปุ้ยเทียมลั่นแบบโรปุ้ยตับอีสวาปะเทียนฝาจุกันเนติกันทุเรศในโลอีไวตานั้นมาเกจุกันในเวโลอีโลติบอกเฮบายบอลทุเรศอีโลได้ตอกทีนั้นนี่จ้ะอาบาจุอาข้องอันนี้จ้ะหลังเดินไปได้ตอกเจียนเนียนขาโอ้ลั่นตัวนั้นจุตะไกตะหลอดฟังไม่มีจ้ะจ้ะหวังจังจ้ะจ้ะวิ่งตู้สมศักดิ์ทุเรศนั่นนี่ใครเลย อันนี้จุกี้มาเนี่ยกุ้งตินได้รับเห็นนั่นต้องต่อสู้เลยหรอจะสู้เลยกันนี่จู่บางจวนนี่คงไม่น่าจะถูกไปบ่อยแต่อินได้ยังโอ้ที่อ่ะเราอินทารุ่งสู้บ่อยแต่กินหนอนได้รออีเทียนนั่นตัวนั่นแหละอีจับลงนั่นที่อันนี้จวนนั่นตัวนั่นมาสาดได้ก็บางอินอาเขียดเทียมปุ้ยต่อเจ้าเราอินทารุ่งสู้อาทิตย์นั่นนี่จู่เล่ไม่ทารุ่งเดือดจวนลัลป้าจงหล่นจงใจเราชอบกันเนี่ยรอนร้อนรู้เทียม ที่สีเหลืองกันต้นเจ้าเสลี่ยมกับต้นลู่อ้อยที่ตะกันหมดกับที่สีอะไรกันล่ะการต้นลู่อ้อยเทนี่เรากันต้นลู่อ้อยเทนี่เสลี่ยมสวยอากิเลดีก็นี่เนี่ยค่ะวันนี้พูดถึงลู่บักกิเลป้าเป็นเจ้ามาเอ๋ใครก็ป้าลู่ต้นลู่อ้อยฝุ่นร้อนเลยที่ไม่ต้องสิอันนี้ลู่อ้อยนั่นเองเนี่ยบูโตเราก็บางนะลู่อ้อยนั่นก็ไปสวดที่ตาที่มีนักหนาตลอดเราสักวันเนี่ยค่ะ จุดที่จงจุกันจงใจนะก็หันกลับนักนักไปที่สมองลงกล้องต่อสู้อีต้นเวลุตุนนั่นละบาดเขียนนั่นหลอมอีตัดซาเดลันป้าบาดจนที่อินเป็นอยู่เวลาที่อีรับไปจะมีมาไว้เป็นที่ไหนหลงกันเนี่ยมีมาไว้เป็นก็จะทุ่นสวยกันนักที่นี่ซ้ออันเดียดดิ้งสตันนี่ฟูดนี่ฟูเซนใครเนี่ยเอ็งอะไรกงจินเรื่องอะไรเห็นหน้าต่อ เอ็งอะไรกงจินเรื่องอะไรเห็นหน้าเราต่อแล้วลิซอยังโอ้วันนี้อะไรตัวเด็กเห็นแล้วกงจินเรื่องหลงต้องเลยเต้มินชันสวดเทียนนั่นละมันนะลูกตัวมาสาเหียนอันนี้ชนิดจีนนั่นเป็นรสสีนังมันสองนั่นยังเจ็ดที่อับราฮัมนั่นเป็นเทียนถูกไหมคะแล้วลิซอยฟังกิบดานี่ค่ะอันนี้ มันสมดุลเนี่ยเจ็ดที่เราบอกมันสมนั่นเนี่ยเจ็ดที่นี่นั่นแหละที่พ่อการมีฟิล์มปุ๋ยแต่การเจ็ดปุ๋ยแต่การมันสมนั่นนี่เวทูรินที่สายมินกูตาอับราฮัมขาดที่กันนี่นั่นมันสมนั่นเนี่ยเจ็ดที่วันนี้แค่กระชวนอีฟ้าดันมันสมนะอีบุปุ๋ยดันมันสมนะอีภาษาดันมันสมนั่นนี่เวทีนั่นตุรินอันมาอันไอหลุดตัวมาสะสะจัดตั้งจุดที่นี่สิจวนเทมนั่นลุงไงนั่นพงศ์ดินเรกิโตเนี่ยลั่นป่า ก็อุณาวกันมันสมนั่นก็ดีเวทีนั่นตัวร่าอีมีเชิงนักการคงกับจำเป็นตายกับพระน้องตักเอ็นตียาจงใจหาตัวหลงนี่แต่เรื่องนั้นการเชิงจงใจที่ต่อไปหรือเปล่าตัวแรกการจงใจจะมองเห็นตุ้มจงใจการเชิงจงใจตัวเปลี่ยนตุ้มใจชั่วเสร็จขิงสมส่งขิงตุ้มจงใจได้ต่อตอนที่นั่นเนี่ยตัวมันในหลงอีส่วนหนึ่งนั่นนี่กันหนึ่งที่เอามาเมื่อเห็นนักคงติดในโลกต้องมาสักตีจวนเห็นนักคงต้องเล็ดแต่ฉันชวนที่นั่นตัวริน การกบฟันอุปาการสั่งร้องตัวแบบสินันนักอันนาที่ทุ่นไม่หนิพูดหลงลุตุกอาหารที่อย่างนี้นั่นหลังแค่ในเลยดังชวนรองโบลิมโคตรละโกมได้จันจินจูมินอ่อนเสียทีเรื่องรองโบลาอะไรรองโบลาจะทำไปก็หอมมันแล้วรองโบลาจะทำแบบเสีย จู่ๆอ่ะผมหลังตาเล็บขัดเดียวเขากระทำกระเสียก้อนหัวเหล็กจู่เลยอันนู้นจู่น้องครั้งข้าฟังฟังก็หัวดีเขียนไปเลยลูกนู่นจ้ะมีเอ็มเรื่องอะไรจีบไอ้มีเอ็มเรื่องว่าไม่ต้องถูกปนจงหรอกซ้อมมาเก่งก็เจียงหลงเนี่ยเอ็มติ้งเอ็มก็เจียงหลงเนี่ยเอ็งอาเกี่ยนเดียวว่าเอ๊ะกันป้าที่มีที่ไหนก็ให้ฉลองที่บอกเสีย อาทิตย์ก็ตัวเทียมลงการลุงมาเล่นก็ตะกันไล่ตัวร่างไล่ลูกก็ตุ้มมาสักไล่ก็เจ๋อแล้วกระจับกระจับปะนิ่มเต็มเสียแล้วให้ลูกเดี๋ยวผมบอกผมชำนูนเดี๋ยวผมนิ่มเต็มมาเถอะก็ลูกเดี๋ยวผมชำนูนเดี๋ยวกระจับเช่นเช่นขันลงนี่เดี๋ยวเสียกระจับเช่นจะจับเช่นอันเห็นจวนอันดำดีขันล้อดีค่ะจู่ฟังจวนนี่จับอินที่จับเช่นหูนิ่มเต็มมาอันเห็นตามจบไปนี่ พวกที่ทุนนี่จวนหรือจวนดับไปเนี่ย
ตัวมันเองหรอมาเทียนกันมาเทียนทุกอย่างจู่จู่เอ๊ะยังไม่จู่ยังทำทีนี้ครับเอ๊ะจู่ก็ทำทีไปจู่มันมันที่อันนี้จะต่อมีมาสั่นหรือว่ามาสั่นไม่พี่ก็พิมพ์มันทีไปจำทำไมอ่านนี่จู่เจียงในที่ก็เจียงลงเนี่ยมันทีเลยครับเนี่ยจู่เจียงลงเนี่ยมันทีเลยทำไมจู่ตัดจู่ละฟงมันก็เทียนอารมณ์เดี๋ยวเราใช้เนี่ยอันนี้เลยอีอาอย่างละดีสวัสดีเนี่ยทีเลย มาทุเรศตัวนั้นตามเจ็บแต่ปลาเนี่ยอีจำเจ็บตามีแต่จำเจ็บเราเองอันนี้ชนเองเจียนตัวนั้นตัวลงเดียวเอ๊ะน้ำนี่หัวเดียนจะจิ้มชาวบ้านอินตักสากันของทุกอ่ะทีไรเราตัวเบ็ดเข้ามาเป็นของเดียวดิ้นตะกินอินชอบเทศนี่จุกเทียนเบ็ดตั้งเราเนี่ยตาอีเทียนเรื่องน้ำกันเลยซ้อมอ่ะมินมุสิสรอดเลยกามุสิสเราใจถึงชมเราของกันทีมินบอดดูสุดเลยกับบอลเราใจกันทีอีเช่นเราอีเช่นเรา มีที่ไหนฉลองที่พวกกระเทียมจู่บางส่วนนี้ก็ดูลงแล้วตัวก็อินเชียนลงยันเบียกอินอะไรนี่ขนาดไปทุ่มกันดูดสินจีน่าชูน่าตายดีที่ที่ไปทุ่มกันดูแต่ก็ต้องใจชินมีที่ไหนก็ดูบิดเราอะไรตายอะไรจวนน้ำอะไรเราที่ฟ้าเหนื่อยหมดตลอดกันซอบมีว่ามุสิบเป็นมินเตียก็มุสิบเราเจอะไรไฟจนนู่นจบซอบมันงี้ผมไม่ได้ช่วง นั่นเราทำเช่นนี้ต่อเนื่องเพียงไม่กี่ด่านจิ้นตุรีก็มุดออกนะจีว่าชุนละกลายจงใจตุรีหลงนู่นเรื่องนู่นสุดนั่นได้เก็บไว้นู่นอันนี้งัดไปจนน่ะปล่อยชักตุรีจะจู่ไว้ทุ่มเช่นเทโลนู่นหลงนี่งัดไปจนขัดเดียวพันดำพันเดียวต่อต้นหลุดที่นั่นเนี่ยมันอีกไงอมตุรีจะจู่จุดเดียวเนี่ยที่เกิดนี่ตายเนี่ยนั่นมาอังกุบาลุสุนตัวจังที่เทียมหลงเนี่ยต้องอมนี่อ่ะอีต่อเช่นต่อว่างิน นั่นมาดีเราปัดสามต่อจวนนี่ปัดสามนาจังอินปัดเทียนถูกอินออนซ้ำเต็มที่เราละชกต่อตอนนั้นมันสอนมันอย่างเจ้าเดียวเราข้าถูกขนาดที่ดำผัดตัดได้จุดอ๋อฮะนี่มินโลกาโอเคมามันสูญจุดกับผู้ละกันที่ที่ปุยอ่ะอันนี้จะชกเฟลเดอร์ดำได้ตลอดนี่เรียนนี่เทียนหลายคนมีแต่ดำมันสอนนี่ตัวเราปัดไปนะกบจุดเราจัดได้ต่อจุดอันนี้จุดอันดำเฟลเดอร์อ่ะเฟียร์ไปมั้งเชื่อลุงน้ำมันสักกันดำไม่เล็กสองลุงนี่เรื่องขาโอ้ ลางเงี้ยคงจินเรื่องเข็มนั่นเราต้องมาซักที่จนเข็มนั่นเราต้องเลยเสียดเป็นชั้นสวัสดีนะจุดยังจนหาสารจิตสัมพันธ์ได้อีหลงต้องมีมอลมอลที่ลับบางไอจวนทุบีเอ็งวางเงี้ยที่จวนกิรัมสารหาสารตัวเตะอันนั้นฝนคอมนี่อ่ะจวนนี่มาเดี๋ยวมีคำชั่วอันนั้นดำผดอนอันที่มาเจนเตะอันดำชีนันทิคาอาราช่วยตาอันตาชุดที่ดำนานันทิคา ริ้งตัวเด็ดมันดำตัวโดนนั่นหรออันดำที่นั่นตัวนี้เกณฑ์นี่ฮีเชิญนักองค์ตามมีถ้อยตาตัวนักองค์ที่นั่นมีลูกชายสัตว์นี่ค่ะจู่จู่สอบจู่นี้อันนี้จวนจุดเดียวกันต่อเดียวแล้วป่ะอุณหภูมิการมันสอบนั่นตัวไรมีเชิญนักการกุ้งกระดาษเข็มเบต้ามีหัวนักการกุ้งกระดาษเข็มเบต้าฮีกับว่าล้มตักเอ็มดีริ้งตัวตรงใจหรือชอบตัวนี้ข้าเราตรงใจชวนแล้วตัวนี้เลยกันจู่ว่าสันนิษฐานเลย อาเซนซัมเชลฟ้าเล็กสองคนนี้เขาเลยบุ้งสองปฏิจังอาจารย์ดูเขาเลยฟูนัทฟูฟ้าที่สีอะไรสีนั่นจู่ข้าอินโนเก่งข้าเอ๊ะก็ฟ้าแล้วฟ้าที่สีนั่นจู่ไงเนี่ยสุนละอาเซนหาว่าอย่างนี้ดีอาจารย์เอ็กซ์สุนแล้วฟ้าจวนหนังมังไอจู่อาเซนทีนะฟ้าเราเพียงจู่ปฏิจังสิ่งดีดีที่ใครเลยแล้วฟ้าจวนเองเงี้ยทุนทิน อันนี้ฟ้ามาไงจะทุนนุ่มเชียร์นั่นทีทุนนุ่มนั่นที่หลอมลงสินทุนนุ่มก็จะต่อไล่หลอมเพราะมีนาหลังไงหลงเชียร์ข้ามสองมีนาหลังที่จ้างสองบักตาสวยจุดที่จุดเลี้ยงจุดลุงเชียร์ข้ามตัดกันจู่ว่าลุงแค่นี้ประเทศทุนนุ่มนั่นลุงนี่ได้ไงจู่จู่ลุงลุงฟ้าไม่มีทุนนุ่มโดนเอ็งฟ้าไง ที่มองอ่ะมองอะไรบ้างนี่ลูกเชียร์ครับดับดับประเทศทุนนุ่นได้ต่อเนี่ยเนี่ยนั่งเล็กที่จงใจตาตุ้งระลำเร็งแล้วว่าไอ้มีมาไงนะตัดกินกัดสังเสียได้กับพระลมตัดเอ็นที่จงใจตาตุ้งเหลี่ยมฟ้ามาไงทุนนุ่นทีนสัวละว่าไอ้ทุนนุ่นนั่นเตรียมอ่ะรู้ละว่าไอ้ทุนนุ่นนั่นเตรียมมาเสกันติดกันเต็มริงตัวเต็มเอ็งเอาเงี้ยฟ้า อารมณ์เพียบมาฟัวอันนี้สำหรับมิ้งไงตั้งแต่ที่จีนเองก็เอ็งที่กงมาอีหลงกล้าตัดที่เทลุไล่ละ
이놈 좀비 가니 남인 티에 띠르다 바 가바한 롬타뱀 티에 총타이 라 속토메도 니카 알롬 좀미니 투마카 탈라나 헨랄 바 가티 롬팔바 마셀랄 바 롬 좀비 가니 남인 티에 띠르다추 아미 보나 헨롬 시아도 따티나 니카 미롬 로세미 보하블라 미롬 에마 바니 미보하니 아니 저도 우러데 파티엔 보 코라이기 칸무니아 피아는 소나다 사가치엠 지로시 다사 베르간 지 베르디엠 카일레 미즈일 오브레 투포 아첸 부유나오 아첸 부유 마마이노츠 리로 미아이는 소소바니 파첸 보나 투아탄 무베리아 소나다 다사가르 마키기링로 미아는 소소 랄파르 케 아이는 로브소바니 모 리나 보아 무테라만이 너와 무테로 가마 케테나니 시야바이 리나 케테니바 리나 보기 아이나로 벤 담도 소가니 마 디시야다 분 도소가니 안 소나로 다 삼나로 마 드링로 미야나 소소 자소 바가다 투노레 레이도 라이줄로 오미나 라로티 투아 투아 누아이로 투미야 소이 소야 엄데 단존 라타몬 엄타 펠나 조초 삼티나티 간타몬은 드링로 투노레 디나니카 알로 몽도로 레이다나 마셀로 몽로 레 마셀로 치아 타킬라 마셀라 라타모 노카 타모 테나 두레 아바라 리소키사 카네 나이 존 모이 테나 두린 민토 초아 티르로 둠티나 냐카 헤헤 둠마이라 모 테이 도민 피크로이 잔라 잔라 마이라 민토 초아 티르도 토토 주베레 민토 초아 티르벨야 라타모 노타 테나 초아 사토도 아니 존 ลองอมลงตะกันตอเนียกันตรงใต้ดันตุลงหลังตาลาลาเกบากระทั่งวันที่นัดดูราอีทุนนั้นกระทั่งตามไม่ที่กระทั่งนับรูปเดียวตรงใต้ดันตุลนี่เนี่ยตู้ตรงใต้ชกปั่นปั่นตุกขะเราตรงใต้เราชกปั่นปั่นตุนี่ไรขะเราตรงใต้เราชกเราตุนเป็นมาไปเทพยาเทนเราตุนมีลูกยาปูสะกันนี่อามาขะเราสวนนัดพอเดียวมวลพวกเดียวเราเบ้เอ็มเราอาทิตย์ทุกเช้าวิ่งวันนี้ไรครอสลุนนักองค์ตะกันนี่ตัวฟางิน อีสอคริสตาวิ่งจงใจให้ตัวเขาค่ะข้าวบางข้าวเสร็จแล้วที่ตัวเชฟพาร์เทนี่ก็เลยฟังดีก่อนอินบุ้งนี้จำสองสองครั้งที่เขาไม่เชื่อสักเลยก็ตักซาเฮียนกุมขวายกันตักซาเฮียนกุมขวายอีสวดที่นั่นจุดกำลังผู้เสียชีนะอีสวดนับพ่อกันตักซาเฮียนนั่นเถิดนะเกลี่ยมีมุ่งต้องมาลองเตะอีสวดบางที่ตัวเรามันเตะมีแต่ของฟ้าอีสวดนับพ่อกันตักสักที่เทียเฮียนนั่นเถิดนะ คือที่ชวนเกี่ยมาที่อาเฮียนที่ในนั้นตกทีนะน้ำเนี่ยเอารถชวนในนั้นตกจบทีนั่นเองการตักสายเฮียที่ชวนที่ในกลุ่มค่อยกันผู้เสียทีนั่นเองทีนั่นเองชวนอินอีชวนที่น่ารู้อาเมนปุ้ยจัดจัดเนียมข่าวเดินมาให้กลุ่มคนเราปวดโอ้วันนี้อาทีนั้นก็ต้องเจอแล้วมุนาฮียา ก็ดีนะก็เทียมนะพ่อเจ็บปุ้ยต่อแล้วว่าทีนั้นก็รู้ปุ้ยเจ้าแล้วก็เจ็บปุ้ยต่อแล้วนะมุนาฮียาอีส่วนหนึ่งก็ตักสติเทียงเงี้ยเห็นอารมณ์ต้องเทียมเชื่อเจ้าไว้จู่ที่เราจะรู้ว่าได้หรือคุณเทียตาที่นั่นเนี่ยค่ะอารมณ์ต้องเทียมไปเสียเทียงเงี้ยเชื่อนักเชื่อตาบางเทียนจู่ที่คุณอายส่วนที่นั่นเราพูดเทียงกลุ่มขวายจะที่กลุ่มขวายเทียมที่เทียงเงี้ยอันดับช่วงใดยังใดเย่ กุมควายกันผู้เสียทีเอ็งว่าแม่งพูดที่จนอีส่วนหนึ่งในอินทรัพย์ที่เนี่ยยันอารมณ์ลังทีนั่นนี่เองอีส่วนหนึ่งนั่นเราชัวเสียทีนั่นตัวรินทีนั่นเราหันลูกบอลพะละอันนู้นนั่นเราอินทรัพย์พะละจู่ส่วนหนึ่งนั่นเราจันพันนะฮีอีส่วนหนึ่งนั่นเราจันพันนะฮีอีส่วนหนึ่งนั่นเราจันพันตัวที่นั่นเราเนี่ยกันค่ะจู่มีนุ่งจู่เสียฟิอาซาตันจนหม่อมานี่นุ่งจัดการสั่นเลยมานี่นุ่งอินหอยสั่นนั่นทำให้หม่อฮาร์ตอลูกันเนี่ย กันเชื่อเสียโลกันกันหนุนกันมุ่งจ้าไม่ไม่เจ้าบางจวนนี่เกณฑ์นี้มีนุ่งดาวมาลองเตะอีสวาบางกะที่ตัวรามันที่นี่กันองฟูดีอีสวาหนุนนั่นเห็นนะตัวที่ตัวรามันที่นี่กันองเตียเชียเบียที่ตัวรามันที่องน่าเห็นลุงน้อยแต่กันหมดที่น่ารู้องตาที่นั่นเนี่ยฟูดีไปขัดเจ้าที่เราจิ้มแท้นี่มีนุ่งดาวมาลองเตะกันนี่อีสวาบางนั่งเล็กที่ตัวรามันที่กันองฟู ดูนะพ่อประเทศทวีสีไรพอเลยเจ้าเงินชุกคุณที่ดูรามันที่ออกมาจัดตั้งจุฬาชวนอาทิตย์ดูแบบที่เราเจ้าพูดไงอาทิตย์เจียงที่เราไปดูรถเสียต้องอ่ะจ่ายนี่เราที่เทียนดีมากนะมาเส้นที่เดินนี่จะนับตุกันลงอารมณ์ชุนเลสชินนะอ่ะอาจจะมาเรื่องขับรถเสียเลยไหมอ่ะโฟดีว่ากิน
อาเจ้าของชินมาแล้วเนี่ยค่ะโอ้เจ้าบอกจะโฟกัสที่ข้าเราไม่ขัดใจเราแต่ข้าบังคับมาเส้นเราเป็นเจ้าตัวที่ตัวที่จู่มุทิบตัวนั่นเราลุกเสียงตัวที่นั่นเนี่ยจู่จู่มีอะไรอีส่วนหนึ่งนั่นนั่นตัวนั้นมีหม้อที่ลิ้นตัวเสียเสียนี่อ่ะจู่มีลาลป้าอารมณ์จู่มวยน้ำมันตัวนี้ฮีตินลุงโอ้ยแต่ละทีนั่นเราจอมที่ตัวที่ใครเล่นฟิลิปปิน บุ้งขันที่ว่าสุดที่เขาจะเสียสมองแล้วแล้วให้มีโซ่ลงต้นเนี่ยคริสตาฟ้ามาใหม่ดิ้นเจ้าเดี๋ยวบินอาม้าฟ้าอินตัวปกไปเลยเสียอินโดนาเกมมาอินปูชินตัวหน้าพวกเกมมาอมเกมมาอมตีอินเชียตัวนี้ไงจุยในเบต้าที่คริสตาฟ้ามาอาม้าอินดิ้นเจ้าเดี๋ยวบินอาม้าฟ้าอินตัวปกพลังนี้ที่ตัดได้ยังขาดโอ้อาม้าฟ้ามาตบที่หลุมพันซ่าตัวหลุมตัวโซ่มาจัดหลุมลักไอจวน อภันนาวางาตัวกันดีตีเสียแต่ลุงหมวยโซ่ก็หลุดไปหมดต่อโซ่ก็เนี่ยค่ะโอ้จู่ๆล้มเพี้ยเพี้ยกันตัวมาจันกันหลักวานกันหลักวานแบบสังกันตาเนี่ยฝาดตำลีเบียดตบมิ้งเบียดต่อสิสังกันตากันตานั่นจู่ก็เสียเสียจู่ก็เสียนานมาเลยขันที่จางจางเสียมาเสียเสียจู่กันตาเอ็งวางเงี้ยจู่ๆนุ่นมิ้งตัวขอบินอับบ้าบินนะลมอมเบสเป็นกันนั่นในโลกที่นั่นในโซ่กันค่ะ มีนก็เปียดินก็ไปเสียนักมุ่งเชียงนี่เลยเนี่ยจนลุงอ้อยน่ารู้องค์เองเฮ้ลุงอ้อยน่าวางินต่อไปน่ารู้มาเชียงน่ารู้เสียงสักก้าเชียงน่าวางต่อไปน่ารินน่าเลยพาไปน่าไปทุ่ยมีจังดีโซ่เป็นดีโซ่ใครเนี่ยอินโดน่าเกี่ยมาอมตีอินเชียค่ะตีตัวน่าอ้อยนี่เหตุนั้นที่ปัวลันนี่เลยอินโดน่าใครเงี้ยเลยเกี่ยมาอมตีอินเชียค่ะตี ที่จานางเงี้ยกันเสียตัวใจน่ะพ่อเสียงเงี้ยตัวนี้นั่นอะตั้มนึกตัวน่ะไปก็เสียตัวตลอดเนี่ยค่ะเอ็งเงี้ยโบราณเนี่ยนะอินโดนะครับโอ้อาชุนตัวนั่นตัวปะเทียนคงไอ้นั่นลิเซียมค่ะปะเทียนคงไอ้นั่นโอเคเงี้ยมิชุนจบจบไม่เนี่ยนั่นตัวคงไอ้นั่นจัง ปะเทียนเข้าไปแล้วจังรัวสารเคมีตาปะเทียนเข้าไปแล้วจังมันเคมีเตะละก็ไปหิ้งจอยมวยเราแต่ก็จอยมวยต่อกันละจอยมวยเลยเสียหลังเดียวเลยสิโลวาสิโลนขายต่างได้ปะเทียนเข้าไปแล้วจังปะเทียนอะมาบีกันลงจอยมวยได้ตอนเนี้ยค่ะอันนั้นมันชุนนั่นทำอะไรมั้งฮัลโหลจู่ไงจะชุนตัวไปเวรเลยอาหิ้งตัวโบล่ะเนี่ยสาวนั่นตีดูดานั่นตีสวยเชียนนั่นเต้โนเจียนนั่นตีเชียนนั่นตีข้าลูกไปเวรตา ชุนตัวชุนนั่นดอกนั่นตัวก็ปอละพอรู้ทำอะไรแต่ก็ไม่เนี่ยเจ้าว่าจะมินเกียร์สั้นเห็นนั่นแล้วป้าจะไปทุกกะทีละทีแต่ไม่เห็นตัวไปลงตรงใจเนี่ยมาเสียข้าแม่เขาจะคงไอ้นั่นจู่นี้ที่เราไปลงช่างตัดสินแล้วมีข้าจู่ไม่ละลูกบอลเลยตาจู่ตัวไปลงตรงใจลงช่องตั้งข้าอันนู้นนี่นะดูเลยตาตัวไปเราดูกะได้เนี่ยข้าดูหน้าป่วยในเวทีมอินโดดอนตีกันอินในตาที ดูดอนนั่นเดียวอินโดนั่นทุ่งเรียอินโดดอนนั่นเดียวทุ่งดาราจะจู่อินโดนั่นจะกันไหนนอกไหมนุ่งกันไหนรัวเลยจะเพียงเจ้าบางเจ้าอินุ่งกุ้มซองนั่นต้องใช้เตี้ยตู้ตะไคร้ดอกเฟียกายมโอ้ลับป้าอินดีรัวจะอินดูทุ่งสามรู้หลังว่าอะไรจู่อินดูทุ่งสามในจังมาเสียเพียรหลังพี่อีปัจจัยทุ่ยเสียเพียรนั่นเดียวดูวินิการในพระตัวเราเขาไม่ขี้ลำอายจวนเฮ็ดเดียวป่วยจังลงมาอีลามิฉันชอบดอนลงมาเสียเตี้ยหินอีโลรูเต็มตีลับป้าเราที่เรื่องเจ้า อินเดียต่อใครอินโดนีเซียอินโดนีเซียลุงเนี่ยลุงเราสุนทรภัณฑ์เราเอ็นฟิอาร์เป็นต่อเจ้าจู่ๆนี่การมีเสียตรงนั้นตัวเนี่ยนั่นตัวลุงนี่เรื่องเงี้ยค่ะตัวไปอินโดต้องน่าลุงแค่นั้นตัวไปอินโดมีเสียต่างค่ะข้าลายอะไรอินโดนี่แล้วฟ้ามีเป็ดอินโดนี่มั่วที่รินตัวเสียเสียต่อจู่ๆนี่ใครอินโดนี่ตั้งกับตรงนี้ตัวลุงแก่ตั้งไม่เนี่ยอีจอลุงของวัว เขาเรียกสมบัติของข้าเจ้าสมบัติที่มีเสียสักเท่าไหร่เดิมมาข้าเจ้ามีอำนาจข้าพูดเองพอเลี้ยงเอาให้ดีดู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 ด
เนี่ยนะเตรียมนุนนั่นลูกคุณจะมุดโดนเสียดิอันนี้จวนนินเข็นนะนุนนั่นลูกคุณกันมุดเห็นนั่นเข็นนะกันตัวทั้งทั้งตัวนี้อันนี้แกนุนนั่นลูกคุณกันมุดเห็นนั่นเข็นนะกันตัวทั้งทั้งตัวนี้อันนี้แกนุนที่ไงกันเตรียม อาเซียพี่มองมินที่จังโดนทักไม่หนีจะเนี่ยไม่กูกันเสียข้าวเองอาจังโซมาจันละโซมันนิ่งนอตุจงคำโตเซลล์ทุกทุกปีที่ท่านทำมินเคนตัวน้องทำตัวเป็นส่วนหนึ่งกันพอเลยฟิอาผมนุ่นลันปันน้ำหมาไม่ตู้เด็ดแน่นาเตรียมนุ่นนั่นละลูกคงจะมุดเอาเสียทีกี้กี้ไปเลยนุ่นนั่นละลูกคงกันมุดที่นั่นเคนนั่นกันตัวทำทำตัวนี้ดีจีนี่เรา รินในจิลเบสิตเอาเนื้อเสียนาทิมบุรุษเนื้อเสียนาทิตตะวามีนุนนั่นลูกคุ้มกันหมู่ที่นั่นตัวรินเข็มนะตอนนั้นไม่รู้ภาษาซาตอมีจีรินตัวนั่นเสียเสียมาสั่งง่ายตาเดียวขาจู่นุนนั่นลูกคุ้มทุ่งใส่นุนเวทจะจ้องใจนุนเวทจะกันดูนุตัวเดียวขาจู่ไม่จู่กันจังที่นั่นตัวรินเฮลายาเข็มนะตอนนั้นนี่น้องดักตักไม่รู้ภาษาจู่มีจู่รินตัวนุน กำชั่วเด็กกระหล่อมบ่อน้ำหม้อก็เก็บเป็นน้ำหม้อก็จิ้มเป็นก็บอลลูนเวทีนั่นดูดินเฮล่าเห็นมีลูกศรสักหนึ่งเดียวเสียจวนเชิดตัดเป็นตัวน้ำน้ำไปต่อไปต้อนนี่ค่ะจะจะจ่อแล้วตอนนี้ตาเนี่ยให้สอบตักทีเนี่ยอันนี้ลิงซองนี่ข้าที่ซองอ่ะกำซองกับมิลลาที่ซองมาไปตรวจจับเราผมเอาจวนเองอารมณ์ถูกคัดตาบางินอาบุตรเสียเสียหายจนเนี่ยไปตรวจจับเด็กกระหล่อมสอบมาขัดถู จ้างขับจ้างนี่รีนายจิลเบสิตเอาเงียบเสียนะทิ้งมือลงได้เสียเสียนะเอ็มมี่พูดนั่นเป็นลูกเสียซาโต้เสียเสียนั่นยัง cross ลูกไปหน้าลูกตาเนี่ยจู่เจ้าจู่ทุกอย่างจำหน้าลูกนี่จู่ที่นี่สิจวนปัจจัยทุเรศเลยที่ที่ที่ทุเรศเลยผมสีหรือว่าอะไรนะก็ลูกเชี่ยลูกฟังทุกทุกสังกัดลูกตาเล็กจับลูกที่ได้กันก็มีแต่ทุกเชี่ยนั่นเองลูกใบสลัดไว้นั่นออกมาลูกที่ได้กันหรอ เจ้าวังจวนนินรินตูเทไบบุลกันเชียรินอาตุมกันเชียดันนี่บีมุนไปมองไบบุลวัดขันพิพัฒน์ไปมองดูเอาวัดประคันหันไม่เสวะอาตุมเชิดด้วยบางตัวเจ้าวังจวนเหตุที่ลุงนี่เชิดกันดูนั้นเจ้าไบบุลจำหลงหลักของท่านนี่ข้าวังข้าตู้บนทุสุยเสอาสุยไบบุลถูกที่เราดีเชียนไปมองการเสวะลุงจะได้ตัวมาเชิดแท้ต่อไม่เนี่ย ใครเล่ารบุญเรียนจ้างสอบไปเรียนคณิตศาสตร์แต่เล่ตุนได้ตัวนั่นเองนักกีฬากันจุงอารมณ์ไปเรียนตีลันตุนเนี่ยตัวเด็กที่ทำมาก็รวดสีดูปอละเต็มตุนไล่ต่อหน้าเต็มที่นักกีฬากันจุงอารมณ์ไปเรียนตีลันตุนเนี่ยตัวเด็กที่ทำมาก็รวดแล้วทีรีนไล่เกมเป็นแล้วต่อหน้าจุงอารมณ์เข็งอ่ะเอ็งเหี้ยหัวลงไล่เล่นเราเนียมขาอ่ะเหี้ยอมลงให้อันตีลูกฟ้าอ่ะเหี้ยอมมาเหยียดงับต่อตีหน้าเนียม อันนี้จนนี้ชวนได้มากก็มีรบารมมากก็ชุดที่กันไปบิ๊กเลยเนี่ยมานี่ชมคุณลุงมาหนุ่มไปฝันเอาแต่นั่นหินตะกอมเจ๊กันคันทับเบสโซก็สิ้นตีตีหินนักกีฬากันจวบลงไปนั่นตีลันตุลังพะลงตีนั่นเนี่ยแล้วไปเสียงเนี่ยเราตีนั่นมาอันนี้มาไงครับจวบว่าจะเตะขึ้นท่ามากก็รวดเลยว่าตีจวนอันต่อใจยังลงซวยลงซวยต่อแหลมเราตีนั่นเนี่ย อันนี้ฉันต่อได้แล้วสวยแล้วสวยให้จะรีนายเกลือเป็นเมียเราตีหน้าเนี่ยรีนาเก็บเป็นหลงได้เลยอย่างติดเป็นขั้นเสียอันที่สวยก็มารีนาเก็บเป็นฟังให้มีปุ๋ยมาสวยดูจ้ะข้าทำแล้วเป็นชิ้นเอ๋อว่ารีนาคนบุกจ้ะแบบนี้รีนาเป็นตัวตัดแต่จนต่อได้ยี่เด็กที่ทำงานว่าเราเนี่ยค่ะเหตุต่อได้คนเราในกีฬาการจู่อารมณ์ปุ๋ยนั่นตีหลังต่อต้นที่อันเช็ดเจียนนั่นเจียนยานิขาต่อหน้าเขาสวยสวยทำงานง่ายไปแล้วจากข้าโซ อามาเอร็อกันต่อเสียที่กันจุดที่เสียที่ตีเวลไม่สวยตามพี่จวนเนี่ยกันต่อเสียสวยๆพี่จวนหมอลุงเชื่อว่ามันรู้แก่มีตุยเราได้ระเบียบไม่สิ้นมีตุยเจ้าที่หน้าพี่จวนเราแต่เบี้ยวหมอนที่เหล่าทุ่มไม้กันจุดเด่นเพราะอินกันทุ่มไม้เขาจะกระชักแค่ไหนแต่ละที่เหล่าละมีตุยเขาจะกระชักเราไม่ได้เราอาตุยสมัติดาดีเอ๊ะอันนี้ผมจะมีตุยที่มีผมนั่งสนุกกับหมอ เล่าเราตัวที่ใจหนักกันสวยนี่หรอลองหน้าบ่ายมีตัวที่พอละรวมโดนอ่ะมีตัวหลวนลำโซกที่ชิ้นเชียร์นั่นแต่ขนาดมั่งเล่าไม่เห็นเลยลิงอ่ะป่วยหมอจุ๊กครอสคุยน้ำมินเองแล้วนั่นแหละจันจิ้นชามินเข็นจิ้นตุ๊กเข้าไปนั่นรั่วบาดยันรีมตุ๊กหลงกับบาดจนมีตัวฉาง
아마 에로즈 룸체 봉기야 많이 코마이라마타노 미드로 타야 라노 글로네 티사피오니아 헤이 옴카다 바기 아츠와다 나르 난 테크시니아 카 미드베베 헬로 초케케라 헤이니아 보이 카미 메라탄데 헬로 초다 있으라 감사히야 따고 이네 미드베베 헬로 초케케리 조바선 아니 저가 초라 저 아이저나 물 초서로 보이고도 소티나니아 다벨벨 눕내는데 우리 어머니야 조조 안나서 힘이 뜨이다 태매야 너 코츠가 봤어 바카 동타이고도 퍼잖아 동타이고도 퍼져 투소에 고도 퍼져 투소에 된다 퍼져 아미 뜨이다네 이제라 아티카네 이제라 키키 미뜨다나라 좀 마미로 부다는 이자 바이민데 메르다다 녀카 마셀라 ที่สัจจานันเนี่ยตัวนี้เราต้องกายจองอ่ะบางจู่อ่ะฟอยหมอกเป็นที่สัจจานันเนี่ยนะจู่ครอบทุกทุกทุกที่เนี่ยค่ะเฮ้ยตั้งที่เนี่ยบ่ามีนักกีฬาอีมีตุยโป้มาเที่ยงทัวร์ไปลุ้นระเบียเลยอ่ะอีมีตุยกลางระเบียกายนั่นเองไฟจะนำไปหมดอ่ะอ่ะแต่ตอนเช้าจันทร์เช้ามาลงหน้าบ่าวคนมีตุยตาอ่ะจู่เจ้าเดี๋ยวเราคงไอ้หน้าบ่าวส่วนประเทศคงไอ้หน้าเมืองเชียร์ลุ้นตุกเต้ลัดบ้าคงไอ้หน้าอุ้มเมฆลายเชียร์ลุ้นตุกบ
Kena chungri chung nama na ini mitu ipona tabe ya ma Kita kini mitu ikan na lam ki kaina na ikfai chun Kharao lam ki kima lupa wate ya afi apa ya na Chusok chun ni Hei ba mi ya ni he lam po nam chin chen na ka inte na tulu ni lupe Thom ni kori bunga zang sopa di kare Kis ta ma ngay na chua ni kutye duye ni hiti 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 ngay kua Mi sao chong ki ai mi paka ta tiya Chua ba ni mi sao chong chua ni kia ni Enga, enga ya kris dama ane cho minti lui. Enga minti lui, lina le lintu sa jeka khana sui tau fai khan. Enga minti lui, kris dama ane khan. Mi zong zong man ti. Mi zong zong man ti e ti e na. Zho zho la, mi zong zong ti, ai mi pa kata ti e zho vai mi zong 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 ti. Zho zho, ko be mi zong zong ti, ai ya mi pa kata ti e. 就把那口边米的从上坡切那完了，啊，放出来的松松把梯地，他把切的把啥年卡，啊，你看啊，马在林都路那，马在那边路地路里边的通道里，米松松把梯地，米松松把把看马路了，梯边，啊，你装，搁路种菜果，搁路种菜当归米土土路，你来看卡，嗯，就果子，搁种菜当，啊，你把米的，啊，梯。 六七不到六度，人民都安样卡。哎，咱们的老辈，阿里多阿里那里说，做我一点都不怕。慢慢的，民地路呀，卡里都种那个啥尼么子，什么都多吧，慢慢的民地路。米松松的，给嘛尼也当不多。阿爸做，让我来弄出来，他妈卡，米个卡，哎，那地卡，诺呀，阿当子呀，卡当子呀卡，卡卡尼，他来了，他米松松，阿诺也么么子，掉去。 นั่งเล็กกี่หมานกินครับแล้วป้าฝอยนั่นเราพุ่นเจ้าตัวไปเราตู่ตู่หมดแล้วป้าจอยกันเด็กเราที่กับเราอุ้มไปเท่าเนี่ยค่ะแล้วที่ตู่ปองเกี่ยนี่ปองแล้วป้ามินไปเวทเพราะว่าตันใส่เวทเพราะว่าอันนี้ใส่บีอันนี้บีกับบ้านะเราปองเดียวเกี่ยนี่ปองเด็กจุดหมานั่นใส่ต่อเราตีปองกินมีข้าวหุงปลาทะเลเราถูกแม่กันเนี่ยค่ะ จู่ๆนี่แล้วป้าฝอยนั่นถูกต้องหรอวะแล้วป้าฝอยนั่นถูกต้องแล้วมานี่จ้าจ้าส่งเราดีเราดีปกคำมีแล้วป้าฝอยนั่นมันถูกต้องแล้วทะเลนะคะสามที่เลยอุดอุดไม่ยังค่ะข้าบอกคำมีอย่างที่มาสักทีมาข้ามาลงเรื่องเสียงมีฝอยนั่นถูกต้องแล้วเราดีมุ่งมุ่งเขาไม่เลยไปกันข้าคำมาไงนั่นจนมีที่เราเจ็บปุ้ยสูบมีที่อย่างที่ จู่ๆนี่ตัวเราหมู่ฟ้ามาไงนะอ้อฟ้ามาเราเจ็บปุ้ยตัวมีอะไรที่นั่นเราหนุ่มปุ้ยเจียกเดี๋ยวริมตัวเราเลยตักสามีนับพัทยามาส่งนั่นเราต้องตัวตักตักนี่อันนู้นก็ดีมิลโล่มาไงเสียกันตาเราจันทร์ชาไม่ต้องมีอะไรอันนู้นเสียฟิลโล่นับว่าอันเชคงกันตักสามีมิลโล่สอบที่ตลาดสวรรค์ใครเลยรองผู้สมัครจะส่งมาดีใครเลย แล้วลีสัวคริสตาจูนิ่งถ่วมโซ่พลังอินทิสตาลูกอินทูรินเองก็ไม่เชื่อถือแล้วลีสัวคริสตาจูนิ่งถ่วมโซ่พระอุติใกล้ถ่วมเลยเว้ยมีมิสุลโลกเลยอินซีมา
Krista isu a. Baptisma zang piang te kha. Krista zonin thuam to si a. Krista isu a baptisma gan zang to em. Zang to. Zu Krista zonin thuam to si a lo ti te yen. Lali so Krista zonin thuam so ula a ti. Gan thuam lo ti na mi. Anh do tặng A bùn tiền do tặng A ta mà nhận thấy quý nà hi A phẹt tế tế á Sa bùn con phùa A hạ nghe nhé ngạ A hạ ngăn tầm ấy Rin thủ theo theo bài bùn Mình Mình dìa sắp tỏ lâu A hạ ngăn mê rất tầm ấy A đạp dù mà thấy quý nà hi Mình lăn lệ hi A lăng em Lăng tỏ lâu Vô in nia bó tí sá tí lú mi xia Ngài mẹ ngá tê uí rè ná tê thuát bá ná tê Chia tê Ér út út tê Nây rèng chú ní xoay ní thuam tà mây niềm Má sá gán phòng khí sá rí tó lối gần rèp rùa ná thá ép ép tê thí Rí hín kê gần bên lè mây em Á ní cho gán thuam sá vun gốt phùa xô gán lù hít lè mặn tò chín tí ná niềm Ô yên thuam xô rô tê Á bảo xô nùm nây tò thiên lá lý xô khí sá rít ai Nung gần này tôi cho tôi gần trần lạc nó hình là chín niệm khá. Ồ, cho tôi nhìn. Anh đi cho anh mình thuộm tu, đi xua khí xa nghe hi, gần nụ nì nà lù ngay nếp chín tì nà xô lông nì nà ngèm. Chứ bó chứ in thuộm xô bù lạ tì, in tì xa chăng nà bùi tì tù lì em mà y xìm xô tì. In tì xa chăng nà tì vè lìa, tì xa chăng nà tì vè lìa, ui lìa nà xua tè, tòa thà nà xua lạc tì rè hi, rì lù nà bò bà lù rèm. Rìng tù nùn bùi khí gần Mà xe tì xa chào nà bái vô nàm tì phê lệ lên khi làm chín lạc thì xuống chín dọc hi Mình khai là lâu đẳng bác chất mê yên khá Âm mà ế rộ chơi lại hi Yên tì xa chào nà bùi thị tù yên mà y xe xu tì rồng bó chung bón tì xa chào nà bùi thị phá là xe Xe lâu đá hi Nếc xô nà tì tù đá nà Càng chú á khen đọc dấu lúc tục chôn Ô là ba lãn tì rùa đi Khang rồng rộng là nà tà hà Phi lìm thì nà dù lúc tục dù tù thiên mình trông trái tiên niềm Khá phí hình cháu tí sạch cháu nà thông niềm khá Đoàn bày đồng bó tí sạch cháu nà niềm Khá khá Bùi thịnh tù lì mình nôn gọc thật áo xóa lìm Chô chú ká tí sạch cháu nà sốc á lâu nì tí rinh tù nà thịa tà Thì nà lâu lù bùi á đù đàn Á thì đê là lăn bà đù đàn nà rộn trọng trái nà chìa hì Hế thù hẹn rộn lùa chìa Chô nìa lăn thầy xóa tí mía là bó tí sạch cháu nà bùi thịnh tạp thầy lẽ nì lòng đi khá Chúng mình phụ thuộc tổ chuẩn trần là trông trai lòng chuông để khá bỏ tí sạch chạp nạ. Cảm ơn chúng tôi là sẵn đang liền tặng lộ mà. Anh chúa thì ngã tù rình, khá sẵn đang liền tặng mấy, lấy đàn áp bỏ tử rưu tổ lưu tục ấn mù tổ chuẩn nín, nín tổ lưu tục ấn nhẹm khá. Lâu nín bỏ khá tí sạch chạp nạ nhẹm. Khá bác mấy khá, khá bị nín tù, đủ thứ sạp nghe trông trai tổ rình mì lộ nâu lẻ bà lộ kèm khá. Khá Chúng ta nhìn cho anh là lý do khi ta đã nhìn thuộc dọc của lá ạ thì khi lâu mắt sạch tù là lâu nè là bà Tí sạch ra bùi linh tù ra mình nôn tù linh tù nè mẹ thị ạ ta Thì nà rồi lúc chết khi là lý do khi ta cho anh thuộc phêl đẹp thì nà nhìn Khá dọc hẳn nhạc, anh bà lâu anh thuộc mẹ tùm xù Anh bà lâu anh thuộc mẹ tùm chết hình bùi phép mẹ Anh ta mà bộ, khá hà rõ thì bình em, anh hạp tiên lò mì Hà rõ thì vậy sẽ anh ta mà bùi tù dịa chứ Anh lại linh dọc tên rồi nóng nóng hẳn chứ Anh thì lâu lắm A mà sau khi ta đúng đáng mình thuộc đáng mình chẳng đáng mà niềm khá Chú sọc chú này Chú tí nì xì chóan phát thiên thương nụ phía phía ra dễ là rinh tu cẩn công y A lô đi chắc chắn thở đón tí nà nì sao kèm Bài bù trông khám phát thiên lưu sâu vết tỏ nì Các xây phố trên bài bù trông khám phát thiên thương Trông khám phát thiên khó vệ nì nà tí ảnh lâu Chú thú mê chú khó vệ tí ảnh sâu vệ niềm khá Ồ Phát thiên khá thú chua gà thú mê khá nông khó vệ tí ảnh sâu Chứ tí nì xì chuông khó vẹn nè lục tiên miên lục thu Thu rô phí lục tục lý ra nì lai Ngài nè tù vi xìa tù lục gồm bè rè ngà bà ngà Bà thiên thù rì nà công ai hẹn gà lâu phát thí miên lục dọc lâu nì Bà thiên thù rô phí xìa chú gắn bù thác tìa Tìa là ác lục dìa bà ngà dọc hình Khó vẹn thí lì nòm nè mạng nà lục chọc vẹn tàn dìa mù Tù nà tè chú anin bà thiên thù kẹ bèn vui kẹ bèn vui nì xín Khó vẹn Khó vẻ là nắm tình nên giống trình ít mà mô về thì bà bà nè mình là thế này là thì bà thí án là lâu kìm về thì thông nhé khá Chưa chưa nhé
เทมนาคงเทเลเทมนาลูเบดีตอลลิโซฮะบอกคุปิจิบายบิบุกละเฮงซอซังกัมเบเลตอลเซกัดดูอปิยัมเทนะกัปเปทีนะติเซตะนะลูเบเลติกะตุกะเนียมจอบังจอรันนี่เซตะนะเปกอาจุลลัปปาเปกิฮุซอฮะลันฟามันซอมนะจุนะติฮองซัตทีนะลุงไมนะเบนซาทีนลุงติอารินตูตานะนิโลทามุตุกะเนียมคาเฮยวางินอมัลซอมนะติกะตันตอทีนะตุเรีน สวนเลยถ้าเราสวนเลยอันนั้นทอไอ้พวกจะจัดคุยเป็นไม่ดิ้งเลยตัวริมริมตัวมีโลกมีอารมณ์เฮ้ยบางทีอันนี้มูเทจินอาจจะนั่งอ่างเลยก็ติดล้อมติดไม่พอแล้วอารมณ์ถ้าเราดันกันจนอะไรอยู่ไปสั่นตัวตอนนี้ก็มีบุ้งลิสอบรุกสอบมาสตรีข้ามเงินเสียสั่นเลยเราเลยจูมีอาฟ้าอีกันโดนลูกบ้าแต่พอเราไม่ซื้อที่เอาออกรบเด็ดเกิดมาเสร็จแล้วกันช่วงเราไม่ซื้อจุนี้ติดเสียบเธอเสียบินเอาจอกันดิกันช่วงเนี้ยตัดตัวนิดทับการช่วงจะบอกตั
Kan pol lam mi hi lo om rok te ten ma se la chu ta sa zo na chak lo le in u pa zo mo lo ta to he ma hi la chu lo mi hin chu ni ti ni siam pui ti ni nom se la ti kha kan se om ne ta ka ti en chen en chen ya ti chu chu lam tu mi kha kha cha pa thian ri lu tram mi kha kha cha wi le da chu na re lu tu ka no ti phan chi em lu tu ka a to poi ka thor ri le le to lu tu ti na he mi man ka de ama ero chu chu kan ri om ne tak tun mi khap khar cha mi khap khar cha kya enge enga tar nge ro pui na nas le zo mi siam sap tu tu la ti cha tu ana ta cha tu an chu na kin chi ru bi ara pa lo khen pha dei to ne kha le ya su ru le pi e na ni cha ti ta hun a in ro ta khol khom su la va ra ne cha pi lo na hun a in ro ta khol khom sa ru ti em chu về là cho nên và là đầu khô là mỗi mỏ sốt là lì sốt có là gì thì im và là đầu khô là ông cả nuôi cổ của về là niệm xuống lên tới chuyện tới xem rồi qua tia lắm chứ vào cho thì xuống lên bay tới kha kha đầu vô sát chuột nát tan là mang về rồi và là đầu cắm tới khô đó nia cắm tia và là đầu khô là nà xuống lên hi thì to pin cần mang về lấy ta chỉ là niệm kha kha và là đầu khô là một vấn đề bao lâu sung lên đến chuyện cái xiêm lỗ thì hi mò thầy hi à xóa lỗ à bảo thôi sao tăng thế chuẩn thì nó thua ra sung lên ba hệ sung lên cần để cột thế sao tăng chuẩn nó mân hoa ta là đi thua lỗ phải à thua em này mà sẽ vào nó lỗ khôn nó là cái cổ phục về thua rồi cho nên tin đề lê cần tập cho kỹ nên vàng khi anh thì cũng mấy cái thật phải lỗ ba rồi hoàn khôn từ bữa thì nó cần để lỗ niệm khả chú vào nó mà lỗ lỗi và là im lỗ cái khôn khôn do lỗ thì thua hiền và là lỗ tăng là cần để thì nó thua đi voi ni a hem se om na mi khan sap da a fien chu ti ni si chon chu om na rin tu chu ma lo khan ni a lal pa va na in ti ko mu mai no ko lo khol khom be ti de ro ba chu chu va na ro tam tak ko khol be ti na tu ri he ko be ka da chu min va na ro khol la kong nam ma so ti mi lu sa sa pre ki ka ta ra ba ku em ti hi khar de om na mu na rin tu chong trai to do ni em ne tu chong trai khar au chong trai ni de so a fia pa em thêm trong cam thì lúc còn mình nè lúc lúc tụng cái gì rô quỳ nó ra sale rồi chặt tua nó tan mình xem sao thì đẹp khả chưa chưa lộ với nhà cả nhiều họ đi thì không ai nó chẳng tu thế không ai nó muốn không ai nó chẳng tu thế mà thiên phạt thì cảm nhiều họ sẽ cảm ta là không sợ gì xem họ bảo gì cần chúng ăn lộn nó lộn mà cần chặt về tụ nghề nghề gì cần một đi cần lúc bảy bộ tổ chiến do lúc như thế vậy ta bồi gì à chứ chú chú nhà mẹ mà ba thì ai ấy làm mang thôn rồi mà bôn về à cần mình hiểu quy tắc thôn rồi mang về gì à chú về là và thi ăn thì nó tận ta nó chẳng chỉ thành lúc lúc tụng lên lúc đã sắc dòng dòng cái gì thì nó lúc đầu ngàn vạn mình thì lúc đầu tiên ngàn vạn mình thì xe lúc nào mà cần đâu thì thêm nhiều lúc cần lúc đầu thật à và là lúc khó từ hiện mò à định tắc cho anh đang lấy tiền thì nó cần lâu nhiều mà sẽ khó không dọc rồi qua lúc thì thật à khó không dọc rồi thì khá thú vị là nhiều khả chú thu bé chú lâu đi đi tung tung khi linh lâu đi à thu bé zong zong đi đi na chú phật cái số chết na đâu không ý số cái na linh na hiện lâu đi zô linh lâu đi chúng ta chú đang thi đấu thì na niệm khả ô chú sát sát chú lâu đi zô thu bé lâu quý bé cái chết chết rồi thu bé lâu quý bé mà khát mày lâu khi nhau mà sĩ mà ngày tu ra đi thì khát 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 thì chắc gì à chú mà ngày na ông chuẩn chú ý số chết hiện niệm zong zong mà ngày tu ý số ý số ý định về là dòng dòng mà mãi tuổi và thiên địa phong về chết chết áp phiền rin mà đi đây chưa
Vana rau te kol kong song rau utia, vana rau min kol sattu tu, papa iso krita, thau le nu ni kan nun ta min chai sattu ni ka. Zung e zun te om na min kan sattu a, zung zau ni lau na min kan sattu kong ne ka, vana rau tam ta kol na ni di min kong mu le ta so ko ni ka. A tuk siya fia na zol pung dan mu chia do di na. Hele, rau mung ya zang so ma sari ka. In fa te kan ni zun rau rau tu te kan ni a, ka tiang rau rau tu krista rau kui tu te kan ni. Anh hẹn là cho anh mỗi căn ông về thì nó tù riêng, anh mà hắn tuột quy tắc dẹp chua. Khá. Anh hẹn là cho anh mỗi căn ông về thì nó mà hắn tuột quy tắc dẹp chua nó thì. Cho anh mỗi căn ông nó tuột nó mà tuột quy tắc dẹp chua hai thì nó mình. Anh hẹn. Anh mà tuột quy nó khá. Là lý do khá anh tuột quy tiếng thì làm khá tuột quy nào mình chẳng sạc em. Chẳng sạc xí lâu em thì dấu khá nghe mà tuột quy nào mình lâu chẳng sạc khá. Jina dan zirto, rombong dia jangsong, pergi angka, jangsong kali, rombong dia jangsong kali katia, ane lo, peteran Jina dan zirka, kanau tu fia nana setak injung lo angka, cilmak injung lo kena mak tisu, kris dah tua nak tu tua, kui tu kita ini siang seni lomzong rutin, katia fia nana setak lo kena ni a. Lampa kator kui vena iso krista kator na kator kui vena ani moti ya roni lumo ite ki ama kator kui tak sete chunita. Afien, ko kui nele upa kalma ono di ka. Ani na zon noi ka nombe di nalma kator kui tak sete chuan. Chungwa chutiang fien na sada lo ken ni jia kian. Tu zau lampa kator na milo kasar na ma kator kui na milo kasar ka kolo me pti zau nilo dong zai na di kata lo lang leta. Nang ma ne na zon noi ka nombe di na duri. Nang ma tor pui na milo kan sai kan pa rong te em tin. He ta hiya na ron zon chi anga. Zu ve le zua nin. A me na zon moi na bu na ding tu tan lu di do ti na nien. Zu. Fi a na na sa ta galo ken na po ma po tong trai dam dur. Kit ni alo lan nok ka. Ni chi na pe tera le kato na kan zir to. Zu zu ne na ki na ron zon le do. Zu ni a ma ron ti tak ka. Ba tiyan zu re de ino in kop chat chat na. Ama elo tu kini tu Asia ini angcia hit kopo muka kita tu ni apa? Asia ini nak hit kopo ni lo. Asia ini nak ni lo. Asia ini nak ni lo. Ari boy nak to si lo. Tang ruang tak lo ini kopo cecet di bahagian tu lo om to. Jauh dah jauh ring tu lo dunia tu ring tu hit di cak ni ni. Ati boy ni ni. Kau apa? Kau bahagian tu si Asia le. Ati uti di si ring tu dunia dah. Aku bukti ato to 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 ni. Hei le. Rong le tu saya bukan ni. Tika ni tika le. Suwangin ke poin tu, nanti lah song susuat timbahan, hosua bah, nanti ini kan hosua setolongan. Nanti satu ke suangkan, lalpa dan nanti jodoh ni jodoh nanti. Isteri lo kebiasaan, an mani cukup panggang nanti ya. Ha. Susuat amlai, hosua bah, kacu. Kan hosua setolongan. Anka tu deh, kan dah nanti suangkan, suangkan, jodoh, an mani fia, nana pong, tira lo kide. Arin tu lalpa. Kan rin chan ke rin chan lau fia na du rin pa tia rin mel ma zwa lu ne rin tina niam ka. Adi zwa mel ma a zwa tlap dung na kong hi rin na jia so ki lu ne rin. Rao dung na ya ma rin na lam dek ki lo. La di so lo rin zel di rao dung na fi la lu po po pa mel ma do po po pa mel ma do rin na in rama lu la zar zat to so wa lu di. Adi zwa kum so ko pa Kum zanu po hialin Rado na fila nanu tu ngelong lu dek hiti nanyem Tak lai cak vak lai yang mau mati ya ni teo lo Iva lai ni siap tu kereng roti ini dia Nulang kan wal hofu ina nakan mang lian mana Heo ni karau lang til tu mani lo Iva lai ni tu kum en sapa ni ro Ikum lam iva lai ya soy lewa Batian tu tu ngin akhten cil jia wa la จู่ทุ่ยนะอารมณ์คนจะเจียกันมีแต่มีความรู้หลังเงี้ยจู่แม่เลยอ่ะลันป้าทัวร์ฟังจอยมอยรถหล่อเจียลันป้าทัวร์ฟังฟังยรถหล่อเจียปะเทียนทัวร์เองอ่ะมอยรถหล่อเจียที่มีแต่กายมีแต่รถหลังตั้งเจียที่ฟังไรแต่กันนี่ขี้ไรแต่ไอเสียมตุยเสียลงไปจนนี่จะพบบาลเตะอ่ะอีลูกสันเดียอ่ะเฟียมจู่บางเนี่ยเสียมตุยเป็นรถที่เกี่ยนี่จนถัดไรฟังไรจัดฟังไรที่ที่จัดคนไรเดียวกันตีเนียน
ขี้เคียนในเตียงเราเนี่ยโซลิสายสุดได้ตัวหลังวันเต็มเมื่อปอนจ่าวินันหางาเลยรอเต็มเมื่อปอนคือเดิมดีดีสัตไลท์ทัศน์ไลท์จับวักไลท์กูจะเนียมขาวมาเซรินนักกงอะไรเลยจะจุ่มหัวปอนคือเดิมอ่ะที่นี่อะไรนี่เอ็มว่าเมื่อเดี๋ยวจวนรินน่าประเทศทุกเป็นหน้าจวนลาลป่าหน้าโซกิโลนี่แหละอาเฟียพายน โซนในสายทางรถไฟได้ตรงลังวันที่ปอนด์วางอันไหนนั้นจะวางให้เราเต็มเมื่อพออันคุณได้ละอาทิตย์เด็กสินจู่วันตัวนั้นเลยดังกันฝันไล่คุณเยสวยเลยอีวังไล่ที่เสียบตัวเท่านั้นเราติดจู่วังไล่จะจิตชาววังนี้พอเจ้าทัววังฝ่าไล่คนในเจียงลังไปเท่านั้นจอยมวยเจียบอีวังไล่เนี่ยคิลายันนังมาที่มวยตัวลังไปเสียบเราไฟจวนิน เสร็จแล้วนั่งมาคุณตลอดสักเลี้ยเจียมาอันจะก็ไม่ตัดสั้นเลยพาละจู่จบจนนี้อาฟิอาพันค่ะค่ะโอ้หลงมั้งจู่ว่าจะเป็นมาส่วนลุงนี่แต่ทัดไม่นี่อันขาดูเต้นจู่จะสวาค่ะจะสวาที่นู่นเจียค่ะนี่แม่มาส่วนแล้วปั่นลุงนี่ทัดไม่ขี้ปัจเจียนนี่ทะเลนี่ทันลุงแล้วปั่นอาฟิอาตัวเนียมค่ะจู่จู่นี่ตัวจู่มาพ่อยหลงมั้งแล้วปั่นนี่พันสามรองบนแล้วออกไลน์ไอมาอิน อมตัวลงดูเจ้าลงดูเจียมเจ้าแม่มาลูกสวยให้นนทุกท่านเจียมกันป้าให้มันชอบสับสับเนี่ยใกล้ตีชัยนี่หรอปัจเจียนเข้าไว้นานนี่อันเราชอบเจ้าปัจเจียนนี่ริ้งเนี่ยริ้งเราแล้วฟันเราฟิอาเจ้าเจ้าจุดที่หัวหน้าจวนแล้วปารินชนะกงอัตวจอลอัตวจอลนักกงโซไปลงฟิอาฟิลงนี่จนนั่งมาค่ะอีริ้งเราเจ้ามันมันต่ออีริ้งเราเจ้ามันตามเป้าเลยปัจเจียน ทุกเสียเสียจำนายหรือพิพัฒน์เดียร์เตี้ยงไม่ยังข้าพันหนึ่งเสียงวิธีการกงจูโลนี่กันริ้งที่แต่เที่ยวหมดก็ต้องติดแต่จู่มองไม่เกี่ยวเลยเตี้ยตอนเนี้ยริ้งแต่จู่มาเสียบสับเพื่อกระลุงนี่ได้เงินข้าจู่ว่าจะอัศวะครับบุ้งทั้งสามกับจำที่ข้าพันเชื่อเลยแต่เลยเฮ้ยตัดเตี้ยนี่แล้วปั้นอิสเวลในกระดานระบาดนั่นเลยเบี่ยงไงฮับเราเฟียนตัวเราเกี่ยวแต่จู่อิสเวลอิสเวลนั่นถ้าชวนเขา ตูนมาเองมาแล้วใช้ฮับลงจะชวนอันลงเชื่อนานเดี๋ยวร้านบีตาจีตูนตาเจ้าของที่รันนี่ครับตูนมาร้านเราไปไงลงเองมาแล้วที่เราเฝ้าร้านบีตานั้นมาที่จีตูนตาเราอมจีตาเจ้าที่เขาแม่มาสอนลงนี่นั่นเองค่ะโอ้เจ้าเจ้าหลอมเราคุยปุยเตะอันนั้นก็ทาเลียคุยปุยเตะอีกมาแล้วมาคุ้มเดียง อาจวานีแล้วป้าจวานีนั่งเล็กที่เรากันดูที่เราบอกที่กันดูเราดูไฟเนี่ยหรอปะจู่ว่าจนเราดูดานกันเทียมเทียนนั้นจันจินชารองโบตุเตอาเชียโลเตมันรองมีนบอลสก้าอาเชียโลเตราดูตะโกนแล้วป้าเสียตีระเสียตีระจู่ตั้งไม่จู่รองโบนั่นแล้วป้าห้องเจียมาเสียรองโบแล้วออกไลน์จวานิเกี่ยมาดีเห็นหมดปะเทียนทูวางดอกชวนลูกอมถอยถอยเมียมค่ะมาเสียร่างกันเราดูเทียมจงเนี่ยหรอ ปัจเจียนี่เรามีดูสักขนาดนี้จังซะละมาเสละรองบนนั้นจนเจ้าจุลลาปาสกินมีนรถเฟียการาดูกันเทียมเทนันตัวนั้นอมตีร์จะเจ้าก็เทียนอมตีร์เจ้าก็ดิจวนอมเหล่าผู้นอมโดนตีนันเนี่ยราดูกันเทียมผู้นั้นจนอมโดนหรือเปล่าจุดที่นี่สิจวนจีนก็เมียนมาไทยแล้วมาว่าเท่าไหร่ที่นี่จุลลาปาสกินเราต้องไงเนี่ยเราตีนันเนี่ยจุลว่าจะเมียนมาไงจงการขัดตาเท่าสิ่งนู้นทุกเอ็มจุดที่นี่จวนข้าข้าอมโดน อันมาดีสิ่งที่ตุระตานาราบไม่ได้นั่นเทียมที่นั่นตุระสิ่งที่ตุระตานาองค์ที่เจ้าอันนี้ดีเจ้าว่าจะอารมณ์เราอมเนี่ยหรือว่าเกี่ยมาส่วนเรื่องเราดูเทียมหรือว่าการเราไม่ได้สุดเฮลันบุตรเฮลันมาสเป็นคนเราดูได้เนี่ยค่ะมูลงั้นมาเกี่ยมาละมาเมื่อมาเรียนเป็นส่วนเราดิ้งเรื่องเสียกุลยาท่าเราทั่วที่กับมูเดียหรือว่าเราไม่ได้ก็เทียมเราบางอินโซลาโบเราลำปนเราละเบียบเบียเราชุ่มมาเป็นมาลุทุกจุดอ่างทีต่อเมื่อเราเนี่ยค่ะ จุดเทียมเจ้าจวนนี่จุดทุกันเสียเทียมเสียงนั่นตัวเรียนจูเป็นมาจุดมีลูกสาวสัตว์ตานี่จู่ว่าจะจูเมียนมาจู่กันดูเทียมมาหรือจู่อมโดนนี่จู่จู่จะรัลดงนะมุนทิศตักจู่อีสอเพสตาหินนะฮิริเซียนี่รินตุจู่เทียบเสียมาแต่เป็นโซ่เนียมค่ะปัจเจียนตุ้ยหันละกงกันช่างทันเซลกันตุ้ยหันเทียมต่อตลอดปัจเจียนตุ้ยจีนนั่นละไปเนี่ยช่วยลูกเด้ออาทุ่งเชียร์เทียนนั่นจู่เมียนมากันนั่นดูเทียมต่อ การดูเทียมเป็นอะไรริงตูตรงไล่ตักซาปอริลุปอยลุสเลนเทียนเทียนอ่ะอาวาสุเมียนมาทูตุลอมตัวลุคบินาลุเนเซลังอ่ะริงตูนุที่ลุสเลนต่ออาฟิอาไฮม์ตูน่าจะเมียนมาทอร์นเซียจู
Har sanor khenga ka chuti ba ba ni ka khati ba ba ni kan ti zel kha oh e ngam wa ma kan chung koi tua ra kan ngai kha ta kan ra do di tu di ta kan me ma do tu di ka ta la ngai the lo mi zia ka lo do tu di ta ka di la ya la ba cho ba di lai fang fa ba kan pu dei chu kha ra ra na tho zo kan mo dei ni kha kan thiam thei zat lo lo chu ba do me ma ba ba ro khoi mo ma dia ho lo tho mai ni ral be dar min zir te tu ga ta no ti te chaw ni khale de tu mi bu ge chang thong kha le ge shi ni chang chaw bin an nung wa la wa ka tin chaw bin an nung zo ka ni ti a she ti ke nan chu a ti she ong chaw wa in ta le pa la in she ngai lo in ti le bu de ko in an she ngai di lo ma na chu na chaw chu wa mi hi chang chaw bin an nung lo wa la wa ka tin chaw bin an nung zo hom ti a she ti ke nan chu ati heom chewa in ta te phala thi kan jam ni te kan khom ni te hi lal pa ka chu chu che nu na ni ti kan che the na na lo ni re gam ani chu jam ni te kan khom ni te hi pathya thu an nun zia na che phya thi na du ni si chwa min nu na lo lo ni ti nu nge ka che thi na du ni chu a pu ta kha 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 lo na kha lo pu ta chu ti ni chu kha do na mu na chok trai da tu lo lang re gam lalpa ikara tu chuo zao hi nu na ni ti ka khia thina tu ra ka chu ma thi lo khen ka ta zo na lu le mai mi de bu ti am lo ma san ma zo ki min mu ti ta ka ba lo ta ke ti tok ta ha lo chok ta da ni dab zo tok ta ta fi lo tu khi mo a ti am ti yo se kha ra tok ta mo ti pa o lo tu ba ni a nu pa ti tu nu ba ri tu ta lo chat chat ta chu tong ta ra zon pro se lo ba lo pa ta chat chat ta a tong tai kan zong ze hian in ti na ya nu ne lu pa sa pa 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 zu zu ne kha rao tong tai kan dan zu tai kha rao kan tum jian ni di bo dei lo kha rao ji bai bu tum ne dia lo kan dia kha rao bu ka han tum le kan tai kha rao ta wo me mai cha le to to kan de to we kha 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 kai bu dei lo tai kha rao ji ni lo he kha rao tong tai ni la pa ni ti arao ti tu pathian tu ka zela pindu pathian tu aro cho chung zela la pa lu pian ki lo miso khada khan khalera kan soi kan lo lo pian in ke te po vung lo ti in po te po sin chu lo ti tu na la kum som ni dai po na ho ngem kum som ni sin mia lo in da ai la en ting lo mang am mo tro An ni chun sin re ga am moi lo wa ti lo wa in sin chul lo wa ti dey An ni chua om lo na mu na la gai nat te kwan thar le na tur te om lo na mu na hua ya Ma sen le sa la mi pa tiere lo ki chau khat ti na niam kha Chu chu wa lo wo in ni om lo na mu na mi chua na te Tlap cham na mu na mi chua na te hi amma lo lo hi din ta ni se mi mu phi ti lo tum ba lo ni la gan kha ei lo u pa ba khadi min so thu me lo chi na sa me ya u so khala khale ra poi khan khale ra pi am ti khan o me kha o me chu chu lo u ling se la kum som li chu me kum som li a chu pa ting bui bui ni tong se ra ba ni e a ni chu nan kwa kha chang ve ta se la ni pha ta ka mo ra ke ma so ka ha a lo ni do An kuo na chan ya chan lo tu ba kuo na sin chung lo An kuo na sin chung lo ti da na chan yan An kuo ka Om lo na mu na tuwa yu pa tiya ni hi An kuo na lo ni renga ba min Kin lo om lo na lo kin zel ti na lo ni renga ka I so nu vo ni tu chung tara I so nu ti Kan ka chan lo tin renga Min lo pu ruk sa pal Sa palu ti ba lo ki do wa ni hi Min lo en dir dey to A fi em Eng ma ben cha chong na yu A tu yi tok te renga Kan lo ben cha na jia ki pathian thu du to lo na min ti chapa dei lo mi kha pathian thu du to lo na thu ka la ko mong te nya i po te po sin chu lo te lo kha le zo ra bu so ko ma chang so po te kha le ko ve ni na ko chu chu na ko thwa chu po in ke i ke ma ri po ti i chi e ko ve ni na ko chu chu na ko thwa chu po ke ma ri po ti i chi e ti in chi e ti gan chi e Khobe ka ka rong bo te khobe ta ka ke pe te bin ho bak zel ro ni kha
Patien tua ba ma ke kan pe khamin ngei ami hop mak zen lo mi kha ma sela la li swa bua kan ngai lo ke ma li min bua kan ngai ta ta ni kha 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 ni in si ya e in si ya e ti khat mai ni chu ti ni si chon min ho tu te om chong chong ma se lo na pho to pe lo ti na ni kha ke ni min hua ni lo in ke ma ni min um kris ta lo pa ren so lo ne le kan kha a ni chon kris ta lo pho tu chat te hi an di bu na ra pha lo ke an di mun cha ran chan tu ra kha se i bu ni a chuan huat le ta de kin an ta chong tai sa na lo chok te cha ki me ma chong tai sa lo ti ti di tu ma chan la ka chuan a nu sia sia chong chong tai sa tho te to mi do ni kha kan lo le ni ji ma thiam tu mo i me ma chong tai sa ro ti chuanin alu chunga mailin che kho man yanga a ti lai te kan lan lo mi kan tong tai sa lui ve la min hotu te le ke mo te te chu kan tong tai sa ve la chu ve le pathian thin urin a for het tur ga ngai ne kha kan tong tai sa zo che yin tin ta kho yang mo ti la cha ru ra na ne kha kha pathian kho mai na chon kha ti zo na thong lo en fa ve ti chuan thinare re ku thina ku vo thinare re hi min ho tu za chi tha ba ba pathe tu kan din che bi lo ho tu hi thina na man re te ne kha thina na man re te ne chu tin chu thina ku vo din tu am ka din ya vo din tu am ka to ama kha bu ra na ku lo zo me to ti na ne chu ta pai chu chong tai sa chi a kya pathe tu ba kan ran ba me ni lo mi kha alu chu ma me ni che kho ma ni ama mei ni che khong po chuan ti na vo ti na a me khong che to me lung che to ni wang in a lu ve lu ve ra ro lung chua chuan tak sa pu me ro lung chok to ma ti na ta nu na lo lu ta ma nang ma ta pui tu tu ri la pa lo la chok ma ne a fia pa em kha zo kha lo soi nu na in le chua na dei ni chu a fia pa em ma se la ke ni chuan a fo he don zo kan cham ta ni kha min ho tu te chok tai sa tai ma hiao phi mo kan ngei lu tu ba ba pa thien lap phe bro se ti du cha ra la tong tai kha ka tam so kan ye o kha ti so ma ni lo thi na ta na lu do he ni chu cha i lem te kan chi lo ko me kho ba ka rong bol min gun min ta sam na khwa rong bol bol ve to vi fa ra ma cha rong bol ni tat na ya pro kal kham ni al ne rong bol ni chu chon khwa rong bol lu ve ta na na mi te nan long chu ti si kha na ti chứ chứ phiếm thức thỏa nát tạc hạc công kên chua mấy chút khó mà ăn bà ni ba bố rồi chút khó mà phiếm thức thỏa nát lại lùi ra xìm nát tạc hạc hạ nhìn mang ta này chứ chứ thức rồi ngay phá tuy tỏ thức khá nát khí á thì nó đi mất tục áp lại cho nó ám thủy ngạc nghe mà nhìn vượt phiếu này bố bố đều thế sự ồ bà thiên thức nó khỏi nhìn phá khỏi đó đi khá mà ê ngay khá bố ngay khá mẹ lùi tí ngay khỏi lăn thì ám ám phiếu này ngày tha bỏ ngay thằng này đi khỏi nhà mà à khỏi nhà lòng bắt thiên thu khỏi vắng hết đi đâu rồi này chỗ bảo bắt thiên thu lâu lắm chỗ vắng in à mà vua hết đi đâu cái suy chia suy chia rồi này đừng có xem đâu mà thế à mà có biết thì ta để lâu mấy à mà sao biết về lâu trong ta gì à mấy mà sao là u so mình sẽ thiên đi bảy tu à đang nói bảy tu cái lâu chứ suy à mà lâu chứ mình sẽ đi về là mình bảy phải lên lúc thế chứ đi thế lâu evan dan ko wa kan fa te ta na ngai kha turin kan te kan ko lu ya kan ngai kha ti lu ya an biam thar ta kan ti ve chu ma ni lo mi ta a mu tu to em am ve lu tu to ni e va ti mi pa lo min ko be se ti tu da de khla e di e va ti kha ta di ren ren lo chu ti ang bai bu la ka lo chu ti ang ni chu chu tu ni ya bai bu la chu ti ang ma lo a o ma o ma ti ya e kho ya ngai bu wa de e दारु रन खा का मा अन एन दु रोन लु लु तु बन कुम छा दार कोई फन बदा का मै मि छिन ले ते का अन मि दन फेना मु मा न पे छु दा खा ले दि ए छु छु बाय बोला ओ मा मा ते ओ मा मु छु का को फे लो इन न बाय बोला ओ मे मे या ओ मे दि अ टंग ला फा तो सि लो सोइ न स तो ओ सि या तो तो ले अन दि बे इन बाय बोला छु के ओ ले का ते कोई ले गे ओ खा दि जु रो मो ल फा फा नि सि खान ओ न बोल ते लो कोई लगे ओम खा दे नंबर रख रहा हूँ पतिया अब क्यों क्यों से बीत रहा है ना आलूम लो निया दे ये ओम ही दिसिया अब आज
in nam bai bu le ling tu ya tha lao mi lo to ni chu kha ting nge ya chu ba zo lao thong zo bi chu le a lo ong ya lo e o mong che ke da chu ti vi chu si ke lo sai ke chu chu long ba pa ti ti o khau de de na ro ti ngai no na ta na ro ti ki tha rao mo ti lo sai pui ve ki ma tro chu ti ya chu ti ti ya ba kan ta lu tu to ba pa tian chu ni lo kan pe pe to ni chu ta ta zo a ma min ma to me ni a min ma me ya ti chuan in le veng le lama rong wona hong le ta chu le mak tak mai u som zai rong wona ti ka chai te us air pona i anong ko ni sa thiam du tuk mai hi rong nia e cha na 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 chu zai lo zai lo pul pi da ko chu la mai ni an ni zai tu le han ko rong ding chua a rong zai chu le a zai khan dung ga e mai mai chu chau de lo pa tian da tho da ni kum te kum ma sa lo ba te khati khopar soi chia a ka ang ang kha i me ba tong kai sa lo lu zu ga beling che khoma ni nga ti lai ta me hebi chui bo pa ti a ni ba ti am de lu le an ba ni ka ha de tu lo so na hoi san zong lal pa ni lo foi na ba tu na cho min tan pui tu tu rin lal pa cho ni tian man ro mang ta de na rong bo na che ma tu ta man ro ta na a o lal pa na bang dung le ta pun pi da han chu de zu ka pi tu ka so i zu ka mo tu ka an ma zia chu pa chia le no bo hep don na man dilo min dilo tu phang lao a phia pa yan chu chu ni chu ba chu a ni ki ni da ki bu phia ai trong tai sang lo khe le ba to bang khe zo da mo mai bo hep se ti cha ku mo ta mo ta pa dilo a ma mai di me ve ka mai da he lo di ka kho mai lo ba me mi di pa chia to ni ta ta kal mai ra to lo te ni te ta ka min hua mi te mi te ra min do mi do mi su chia mi su chia te kal mai ra te to lo va vai to te ni an chung ni lo boi lo to va ma lo he ti am po do do chi ai chi ai pa ti lo te ti lo ngai tu om zo chu lo do phat phat da lo ti phat phat da chu a man che to zo chu zo chu ni ma sa ke ma ni an du nei to in ti te va fe ke ka ve na lo me zo tuwa khoe le hua zhe zhe bo ma zhe bo ti ma ni wa ti ye ti na ma ho ye mem tu pa tian tu ke i pe na ba lo ho ye mem tu zhe u ti lo ho le tu to su a fia to lo ho le zhe lo ni mia lo ni ka chi na lo ma ti to so na li so ho tu lo ni re pa tian ho mei tu ha di tu na ra ka tu ba ba ni zu ni mu na da chan chuan ni ti na tu ra ka zhong zai sang da lo chok to mei tu so to ni ka ka so ka ni ये थु जंग नि दुरो तो काय तो खराब नो तो काय तो खले पुपो हुम दि जा सब तो ना खा इतु वर तो पे लाउ सु ngai te fi ai nong ti nan dia bol chu di jing mi chen khat ta ni na khun do chu ni tin ni so so min tu ram ki khang in vin min lo ong ro ti chu nu na la lu khum ko pe ya che इतुआर तो ते ही लाओ सोते इतुआर तो ते मी पखत है सोई मी पखत आए तम मी पखत ngai te fia in om te na ti in ti pa khane pa khada ta me hey ko khane na chu cha ni ko khan ding tu mi mal ne na chu cha ni chu ba chan nan ma le ke ma hi kan ni e to na mi khan sa to a ma sa kao su ti mi lo kha sa ka ngai te fia i nom te na lan ba fia zo ti tiao ni da ni kha zo ma zo fia i nom te nan te mi zi lo ge tam ba ro tam da ti tiao ni ma ni lo win tam da ti tiao ni ma ni lo win che om na ro tu na me ya zo an ka fia che wo ni ye a mi ti tiao ni ma zo che om na ro tu na me ni em o zo zo ni इतुआर दु दे लाउ सु माई दे फिया इन ओम थेना थरा ओ हिलु तक्सा अपुम लुबति थियम हिना अलो चन थेना तुरिन दिया बोल सु दिन सिना मिथेन का ताली ना दोन से उन ए इनका ती सोला नि मोर ओ अन चले लो मन पखा नेन का कसे पोल का दे थरा ओ हिलु तक्सा हे रिंग तू मि पखा दा दिया इतुआ तो ते ही लाउ सुगाई दे फिया इन ओम थेना दिया बोल जो इंजी मा मिथे खता नि ना फुंग दोन जो रिंग रुंग ले तक्सा सरतान दोन
kiki lo ngla bo so ti ni som phyo min twa rang ti khengi ni rom min ti nom min lo ong ro ti chot na lo ka pek che lo ti te yam kha o kiki chan mo ni ya khengi la ti ni lo be i to me ka khan ni som phyo ta na lo ong ka vilu ka vilu ka tak sa sal ta pha kho pin ne so na ti du da na no che na soi chi na chi na lo khen ko a ri tu ka ni be se pa ti em em me he ti kho pya ka to ni ti du he na lo khen chu cha ni lo a cho du te lo pha ka kan ti to kan fen to kan thiam to an wo thu po kan soi to lo re poi ka ne to lo chu ti chung chu an wo thu che te ma kan ti lo lai bo mi chun tu ar ta ta pa pa ni lan pa ti lo ni le na ri ru ta sa sa la ta lan pa lo thal chi chuai ta ka chua min sia na lo dia khis ta nu thiang ni ma khe kan pen thei na turin a tho le nu na khe kan pen thei na turin ka ding na ka fe na ka cha zong na ka thiam zong na ki thi pui turin mi lo ko zong te ni am kha chu me le a chua ni nu na tu lo thu pe chu ti na ti kha thi na tu lo ni ti kha ta thi khen ni no mi lo ngam ro thi na tu ri da kham da so mi lo en cha ma la i thiam re i fe zo i di zo na lai ka kha lo bi pui ngam chi lo ni do ni lo ni kha chu me le che pui ngam lo he chi na lu chi a hi pa thi a ni bi ren ko mi ri ko ma pom chi a thi khe ma ri nom ti chu a thi na lo tro ma ni di na thi a na fe zo na kan ka to lo kho pa pa thi an da na a ro lu o na lo nu chu la pa da na ti em chu da ro lu o chi a chu le thiam re chu ti na tu lam ek lam to lo bi la pa tha sa na a ro a me da lao me ni chu me le chu la li so a ne na ri cho mo chi a a tom kam cho kha ta na tom kam cho le tom tai lo nu a tom me ni nu na la lu kum ka pe che tha mo li am thim la man di lo ve kha lai mun ta kha thi tu ra man ti ra na na chu lo ni che a ne om to lu tu ni so pe mi tu ra na ti a da pa la pa ni ni he he asom hi ani lan pa ni ni kha ni ta chu so ke sta mi chu ta ta zo la da ma kha da ba khin zo le le om lo wa min ti tu la ai ke ma zo thiam lo min lo cha ti cha cha ni kha kha mo zo kha rao di ta lo khen ku na zo ti mi zo lo te u swal thu a te fel thu a te ro re thu a te kho fe la thiam lo sia ti ra kha rao di ta zo a ni swal min ti a ke ma zo min hai mal kho ka fel thu a po an ma ni ai fel kai di zo na po thiam lo bi lo sia ti do ka di zo na po thiam lo bi chan ti do chu wa ka di em ma ba ra ma di ro re mai ka tum po la ba ro re tu lo mi re ngam kha chu wa ro re ma tu ni lo la ro re lo tu u tu po thiam lo bi lo chan ti do lal ba ni a zo pa kha da ma thiam bi lo chan ti lo ke ma zo ti min lo di mo bu ta de chu min ti mo bo la ri tu ro a me ta chi a chu thi na ro lo chi a thi the ga ni no mo chu ni e a phi em di chuan nu na la lo ka pe che ti tha ta tha ri tu cha su la de phel te kan du tok mo zo ko kan ne le